เจิญญาติโยมตังหลายได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าวาดวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา วันนี้สัญญาณท่านพระครูพร้อมแล้ว นิมนต์ครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้มีสมณะเมตต๋า ฮับฟังรายก๋านนี้อยู่ยังวัดยังวา จุต๋นจุองค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย วันนี้มาปะกั๋นวันศุกร์ตี้ 25 เมษายน 2568 เดือน 7 เหนือแฮม 13 ค่ำ วันพูกก็จะเสี้ยงเดือน 7 ละ จะเดือนดับ วันฮือ วันอาทิตย์ตี้ 27 ก็จะเป๋นเดือน 8 ออก ก็เฮาต้านตังหลายได้ดำเนินจีวิตมาเข้าจะเสี้ยงเดือนตี้ 4 แล้วเนี่ย มกรา กุมภา มีนา เมษา จะเสี้ยง 4 เดือนแล้วเนี่ย โอ้ บ่แวบบ่แวบกำเดียว ก็ได้ดำเนินก๋านเกี่ยวกับก๋านแสดงพระธรรมเตสนาออกตางรายก๋านวิทยุ เอาธรรมนิยายค่าวปื๊นเมืองเรื่องสุจวรรณะพญางัวเขาคำ โดยก๋านตรวจสอบของอาจ๋ารย์มหาทวี เขื่อนแก้ว เรียนธรรมเจ็ดประโยค พม. ก็เปิ้นได้แต่งเอาไว้ เขียนเอาไว้เมื่อ 2524 ละ มีตึงหมดกั๋น 12 ผูก วันนี้จะขึ้นผูกตี้ 11 ถ้าปอมีเวลาก็จะขึ้นผูกตี้ 12 หื้อจบภายในวันนี้ ดังนั้นก็จะอยู่ตี้สุขภาพซุ่มเสียง หวัดไอก็ยังมีอยู่ต๋ามสภาพก๋าน ฮ้อนๆ หนาวๆ ก็อดใจ๋ฟังกั๋นไป บางเตื้อก็จะจามๆ ไอๆ ขี้มูกย้อยตวยพ่อง จามตวยพ่อง ฟังไปได้อรรถรสไปแหมแบบนึ่ง แต่ก็สุมาอภัยปัณฑิตะนักปราชญ์เจ้าตังหลาย บางเตื้ออาจจะทำหื้อเสียงกระแอมกระไอออกอากาศ บ่ม่วนหูผู้ฮู้ตังหลาย ก็ขอสุมาอภัยตวย เวลาต่อจากนี้ไปก็ขออาราธนาและเจิญจวนทุกท่านได้สดับพระธรรมเตสนาในเรื่องสุจวรรณะพญางัวเขาคำ ผูกถ้วน 11 ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุจาวัณณะกุมารัง วุจจตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่นิพพาน ผู้มีใจ๋ปานนา จุ่งฟังนิทานเนิแจ้ง ดังเฮาจักแสงจะไขจา วิสัชนาเมื่อนา จุ่งอดอยู่ถ้าดาฟัง ตะตากาเล ในกาละนั้น เมื่อเจ้าหน่อจั้นกุมารไขอาก๋านขาบไหว้พระเงาไท้ปิตา ไขขีญาเล่าเก๊าว่าลูกเต้าอยู่สำราญดี นางนารีผ่องแผ้วมาก้มขาบแล้วป้อพญา เอาป๋าต๋าป้อไท้ขึ้นตั้งไว้เหนือหัว ก้มหัวลงกราบยังป้อไท้ปิต๋าว่า ข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้าสมศรีต๋ามโบราณมีกล่าวไว้ว่า เป๋นลูกใป๊พญายังก้อยสุขาเตี้ยงมั่นก้อยอดกลั้นเป๋นไป ส่วนพระบุญใส่ป้อเต๊า บ่เหี่ยวย้าวจมบาน ความตุ๊กข์ผ่านเมื่อยไข้บ่เกิดใก้ในต๋น สัพพะกังวลเปียธิพยาธิบ่มาปาดก๋ายาอันจะเลิศ ส่วนพญาต้านไท้กล่าวเซิงลูกใป๊องคารว่า ดูรา นางน้อยหน่อสะใภ้ป้อพญา อันว่าโรคาเมื่อยไข้ บ่เกิดใก้ปิต๋า ความโศกาเดือดร้อนบ่มาถูกต้องต๋นเฮาและลูกเขย ในเมื่อขัตติยะตังสามจ๋ากำงามดังอั้น ยามนั้น บ่ปอนานเต๊าองคารต๋นวิเศษสหัสเนตรปันต๋า เล็งหันด้วยต๋าฮู้แจ้งเถิงเหตุแต่งเติงตันดังอั้น เสื้อกล่าวเซิงเจื้องจั้นตังสามว่า กาละนี้นาเป๋นยามดีอเนก ติฏฐีเอกอ้างดีงาม ขอเจิญตังสามต้านเต๊าเสด็จสู่ดาวเวียงไจ เจิญเข้าไปในปราสาทสัมปติราชเมืองต๋นแด่เต๊อะ ตังสุตั๋วเอกราชา อันว่าพญาเอกราชได้ยินโอกาสกำจ๋า แห่งอินตาดังอั้น ต๋นต้านเต๊านั้นราชามีบัญชาเอิ้นกล่าวไปปกเป่าโยธา สมเวลากาดแก้วจักนำลูกแก้วสององค์ขึ้นสู่โคงปราสาท ก็โอกาสราธนายังบุตราลูกเต้า หื้อคืนแล้วเล่าเข้าเมือง ก็มีหั้นแลนา สักโกเตวราชา ส่วนอินตาต๋นองอาจ ยกเอาปราสาทขัตติยกษัตรา เวียนวัดผัดไปมาในอากาศ เข้าสู่เจตราชนครไจ เถิงหอไซสะอาด เป๋นเจ้าฟ้าผาบปัจจาก็มีแลนา ส่วนว่าคนตังหลายมวลมาก เขาหากอัศจรรย์บ่เกยหัน แต่ก่อนบ่ห่อนได้หันมา เหมือนตาละกาเด็กน้อยได้ดอกสร้อยกำถือเขานั้น ลือสะซ้าวทั่วเขตดาวเวียงไจ มีจิตใจ๋เลื่อมใสจุ ผูใจ๋จื้นโซ สาธุก๋านอินตาหาญเจ้าฟ้าต๋นแก้วกล้าเรืองไร้ กั๋นว่ารอดหฤทัยปราสาทแห่งเจ้า น้อยนาฏกุมารเอาอาคารปราสาทตั้งไว้อากาศในมือ เต๊าบุญลือธิราชกึ๊ดฉลาดในใจ๋ ว่านครไจกีดจ้อม ตี้อยู่ลูกน้องบ่กว้างขวาง มากูจักแป๋งสร้างใหม่หื้อกว้างใหญ่ใหญ่ใหญ่ มีเรือนหลายดูอาจแป๋งอากาศอาการ อาหาร แป๋งหื้องามจุเยืองอันเป๋นเครื่องเปิงกวน กับต๋นองค์อวนคะนิงแล้ว เต๊าผ่านแผ้วอินตา ก็เนรมิตฐานาหื้อกว้างแล้ว จึ่งแต่งสร้างปราการก๋ำแปงงามแวดล้อม หื้อไขว่อ้อมเวียงไจ นครังไสใหญ่กว้าง 3 โยชน์อ่างเป๋นตลา ปื้นลาดหนาโดยแก้ว ยังบ่แล้วแถมนำ เนรมิตขุมคำอันใหญ่ ลึก 4 ศอกไว้เสมอกั๋น ขุมเงินคำผ่องแผ้ว มีพร้อมแล้วเงินทอง คนสรรเสริญอวดอ้าง พระเจ้าจ๊างมีบุญ ก๋ำแปงสูงหลายศอก พับไว้รอดดีงาม แล้วก็มาเนรมิตอาคารปราสาท ใคร่ยายหยาดได้ปันหลัง ยอดเสมอกั๋นผ่านแผ้ว แล้วโดยแก้วเจ็ดประก๋าน รุ่งเรืองงามสะอาด ต้าวธิราชอินทร์แปง เนรมิตแถมต้นไม้กาฬพฤกษ์ไกร หอโค้งแม่นประสงค์ แต่งยองของใส่ต้องปุญญา ของนานาจุสิ่งเครื่องติ๊บยิ่ง 10 ประก๋าน ต้าวองคารผ่านแผ้ว เนรมิตก๋องแก้วเจ็ดประก๋าน หื้อสองนงคราญนั่งเก๊า ต้าวผ่านเภาอินตา ก็อุสสาภิเษกเจ้าน้อยเนตรบุญมี เอาน้ำต้นกันตีมาหดหล่อ ยังเจ้าน้อยหน่อสององค์ ต้าวเมืองบนก็กล่าวว่า ตั้งแต่นี้ไปเมื่อหน้า หื้ออายุเจ้าฟ้ายืนยาว อย่าเหน็ดหนาวเมื่อยไข้ อายุได้ 1000 ปี๋ กันต้าวต๋นดีกล่าวแล้ว ต้าวต๋นผ่านแผ้วตังหลาย เขาก็ถวายโอกาส นบน้อมขาบถวายพร เขาก็ยอพนมกรกราบไหว้ ยังพระเงาไท้ราจา หื้อเป๋นตี้เข้าหาแก่ฝูงไพร่ เคราะห์น้อยใหญ่ก็หื้อกับหาย หื้อเป๋นถวายกราบไหว้ แก่เตพไท้ปายบน แก่ฝูงคนอันมาก แก่ปัจจานราษฎร์ตังมวลแด่เต๊อะ ในเมื่อเจ้ากุมารนาภิเษกแล้ว เจ้าต๋นแก้วอินตา ก็เอานางเขมาผู้แม่โต ต้าวต๋นแก่เอกราชา ต๋นเป๋นปิตาป้อไท้ เขานั่งใก้บัลลังก์ก๋าน ต้าวองคารก็อภิเษกอดิเรกเขมา หื้อเป๋นนางพญาเตียมบาท แก่ต้าวราชจุมปู ก็มีในกาละนั้นแล เมื่อพญาอินตาต๋นวิเศษอภิเษกดีแล้ว ก็เนรมิตข่วงแก้วสุดสายต๋า สวนทุ่งนามีลูกไม้ มีบ่ได้ขาดลา อ้าว ตั้งใจ๋ ตั้งใจ๋ คืออำปาหมากหาด สุกส้มฝาดเปรี้ยวหวาน ตังหมากฟางและหมากเป๊า สุกแก่ฮาวมีมัน ตังไม้หมากตันและหมากตอง มีพร่ำพร้อมมา หมากมอนจริง แม่นคนกิ๋นก็บ่เสี้ยง หมากขุนหมากเกี้ยงส้มโอ มีอักโขมืดเต๋อ บ่ได้ซื้อกิ๋นเอาบ่ต๋าย หญ้าตังหลายก็บ่ไร้จ๋ำ จื้อได้มีมา คือหญ้าคาและหญ้าป่อง หญ้าแฝดอ้อมในนา หื้ออุสุภราชากับเปื้อนป้อง ฝูงลูกน้องงัวงาม งัวองคารต้านไท้ เล็มกิ๋นได้ต๋ามเปิงใจ๋แห่งต๋น ก็มีหั้นแลนา ถัดนั้นมาบ่แล้ว ต้าวผ่านแผ้วอินตา ฟั่งโถมนา ฟั่งถำพาด้วยแก้ว เนรมิตเขางัว เนรมิตแล้วเขางัว ลูกตั๋วได้มัดแหล่งต๋ามปิมแป้งโบราณ ต้าวต๋นคานเจ้าฟ้าเป๋นหัวหน้าแก่เตวดา ก็เรียกคนมาถ้วนถี่ สมควรตี้เป๋นเสนา ต๋ามโบราณว่ามีสี่ ฮู้จักตี้กระตำก๋าน จื้อนามเขานั้นใส่ ผู้เก๊าใส่จื้อว่าอากาสา ถ้วนสองนั้นนาปฐวิกา ว่าอั้น ถ้วนสามจื้อว่าโสตา ส่วนสี่นั้นนากล่าวไว้ มีจื้อได้ว่าจักขุเสนา กันว่าอินตา ตกแต่งแล้วก็เอาหน่วยแก้วผิวใสไว้หื้อคนในแลลูก คือถ้วนถูกแก่เสนา กันว่าอินตา ปั๋นแล้วต๋นแก้วก็ไกลกา สั่งอำลาเอกราช หื้อโอวาทกำจ๋า ว่าต้านจุ่งก๊ำพระศาสนา พระพุทธเจ้าบ่หื้อหม่นเศร้ารุ่งเรืองงาม กันว่าต้าวองคารสั่งแล้วก็กากาดแก้วพายพลันขึ้นสู่สวรรค์แหล่งลาสู่จั๊นฟ้าตาวติงสาวันนั้นนาว่าอั้นนา ส่วนพญาสุจวรรณเอกราชบ่ประมาทในกำสอน ก็เก็บเข้าของลำดับไว้ตังเครื่องใจ๊ของกิ๋น พระนรินทร์ต๋นผ่านแผ้ว หามาแล้วยังฝูงพราหมณ์และอาจ๋ารย์ผู้ฉลาด บ่องค์ต้าวราชมักใค่ตานบริจาคด้วยงาม วันละสองโกฏิเปื้อประโยชน์สุขปาน ทราบสังขารเป๋นตี้จั้ง บ่ได้ยั้งจั่วจีวังแด่เต๊อะ เมื่อนั้นคนตังหลายเป๋นอันมาก ฮับเอาพระราชตุลสารกระตำต๋ามต้านไท้ จกจ่ายหื้อให้เป๋นตานก็มีวันนั้นแล ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า บาปบ่เข้ามาหา ส่วนพญาสุจเอกราช เต้าต๋นหากโพธิญาณ สละหื้อตานวันละสองโกฏิ เปื้อประโยชน์เมืองสวรรค์ ฮักษาศีลฟังธรรมบ่จ๊า มีศีลห้าและศีลแปดเป๋นตรา และภาวนาไปใจ๊ใจ๋ นบกราบไหว้จุวันยามก็มีแล อันว่าเต้าพญาตังหลายมีใจ๋พายบ่จ๊า โขงโลกลาโลก๋านำปัณณาก๋ารมาบ่ขาดถวาย ตังเข้าของฝากเงินคำ เต้าทรงธรรมต๋นยศใหญ่ เจ้าก็ตั้งไว้ในธรรม เอาจ๋ำนำบ่ขาด สั่งสอนเต้าราชตังหลาย หื้อเผื่อพายตานแด่ นับถือป้อแม่อาจ๋ารย์ นับวงศ์วานแก่เฒ่า ฮับลูกเจ้าส่งจังหัน จุคืนวันบ่ขาด บ่ได้ประมาทตางบุญ บ่ได้ทารุณหยาบจ๊า บาปบ่กล้าเถิงตั๋ว ส่วนโพธิสัตว์เจ้า อยู่กับกู้เฝ้านงคาน บ่ปอเมินนานนักหน่อ คะเนผ่อหลายปี๋ อุมาตันตีหน่อไท้ ตรงกับพระได้ 10 เดือน นางผิวเหลืองแต๊ใส ก็พาสู่ได้บุตตา เป๋นตาละกาเด็กน้อย น่าจื้นจ้อยคนใจ๋ ญาติตังหลายปี้น้องก็มาพร้อมจุมนุมกั๋น ฮับเอาพาดอกคำว่าอั้น ลวดเอาอันนั้นเป๋นนาม พราหมณาจ๋ารย์ต้านไท้ใส่จื้อไว้เป๋นมาวรรณกันธา ว่าอั้น กั๋นเจ้าลูกจั้นบ่ปอย่างเตียว มอนต๋าเขียวนาฏไท้ ก็ตรงกับพระได้เต๋มดี 10 เดือนมีเป๋นขนาด นางน้อยนาฏนารี ก็พาสูตรปุตตีลูกน้อย ญาติป้อย ฮับเอาลูกนางเฮาด้วยแผ่นผ้างามบ่จ๊าดั่งฮอยสัง ฝูงปงปันเจื้อจ้าด ใส่จื้อนางนาฏกุมารีว่าสังขานีว่าอั้น เมื่อลูกจั๊นกุมารอายุสังขารมีมาก 16 ปี๋ หากเติงมา ส่วนพญาต๋นป้อเต้านั้นหนอ ราจาก็หื้อเต้าพญาอเนกอภิเษกลูกแก้วต๋นก็มีวันนั้นแลนา ภิกขเว ดูกราภิกขุตังหลาย จุ่งฟังนิยายอันเก่า ส่วนเจื้องเจ้านงคาน เสวยงามตี้หั้นยามยาวบ่สั้นหลายสิบปี๋ เต้าต๋นดีวิเศษก็มาสังเวชในใจ๋ ร่ำเปิงไปตี้แจ้ง ก็ฮู้แห่งสังขารอนิจจาก๋านบ่เตี้ยง ฮู้ความเหยี่ยงไปมา ฮู้ชราเจ็บไข้บ่เตี้ยงได้สักอัน ว่าอั้น เอกทิวสัง ในวันลูนนั้นเล่า พระราชาเจ้าจำละก๋าย กิ๋นข้าวงายเมี้ยนแล้ว เต้าผ่านแผ้วราชา คือพญาเอกราช ขึ้นสู่ปราสาทปายบน ส่วนว่าองค์ต้านเจ้าร่ำเปิงเล่าไปมา ว่ากายาเฮานี้ไส้ ต๋ายละไว้บ่เอาไป จักดีไหนสักหน้อย กึ๊ดเป่งปอยหัวใจ๋ ส่วนปายในนั้นเล่า อาหารใหม่เก่าสูญกั๋น นาตะโจหนังก็หุ้มห่อ ผ่อปายนอกดูงาม บ่เมินบ่นานก้อยเฒ่า ฟันก็มาวุ้มเว้า หลังก็มาโก แก่แล้วก็โซจุดาน พระเจ้าจ๊างร่ำเปิงดูหน่อ สัพพัญญูปุณกา กึ๊ดปายหลังปายหน้า จีนเลือดมันไขปอดไส้ลา ใผใค่ได้จุ่งมาเอา ต๋นตั๋วเฮานี้ไส้ ใผใค่ได้ก็จุ่งเอาไป เงินคำใสเครื่องง้า ตังแผ่นผ้าครัวใบ ใผเครื่องใจ๋ใค่ได้ ขอแล้วไส้ก็จุ่งเอาไปแด่เต๊อะ ภิกขเว ดูกราภิกขุตังหลาย ในเมื่อเจ้าบุญผายคะนิงใจ๋ดังอั้น ยามพร่ำนั้นบ่ไกลกล้า หินศิลาเต้าไท้ มีจื้อได้ปันดุกาม จุคืนวันก็อ้วนอ่อน บ่เกยห่อนกระด้างและแข็ง บัดนี้ป้อยถะแลงแต่งสร้าง หื้อได้กระด้างแข็งขันนะ คุณจอมธรรมนาอินทร์แปงตั้งต่อ ไหว้หน้ารอโลกา ก็หันพระสัตถาหน่อไท้ อันน้อมไหว้ร่ำเปิงตาน ต๋นเจียงคานต้านไท้ มาคิดได้แต่ในใจ๋ ว่ากูลงไปโลกใต้ เข้าบ่ไกล เข้าไปไกลขอเอาต๋า ปายลูนมาแล้วเล่า ปันดลเข้าหัวใจ๋ หื้อพระบุญใสใค่บวช สร้างผนวชเป๋นฤๅษี สมควรมีแด่เต๊อะว่าอั้นแล้ว ต๋นผ่านแผ้วอินตา ก็ลงมาจากจั๊นฟ้า กลับเปศหน้าเป๋นพราหมณ์ สู่เวียงงามต้านเจ้า แล้วลวดเข้าไปหาหน่อโปธา บนปราสาทแห่งเต้าราชโพธิญาณ ส่วนพระองค์คานเจื้อจ้าด เอกราชสัพพัญญู ก็ถามดูยังพราหมณ์เฒ่าว่า ต้านเข้ามาหา จักประโยชนาสิ่งใด นั้นเล่าจา ต้านจึงเข้ามาจูในห้องครู เตศต้องในแห่งห้องเวียงใจ๋นี้จา เมื่อนั้นนา ต๊าวอินตาเตวราชก็โอกาสกล่าวเล่าแก่ต้านเจ้ากุมารว่า เฮาต้องก๋านใคร่ได้ยังจักขุต้านไท้ตะลงธรรม จิ๊นเลือดไขมันแห่งเจ้า ใค่อยากแต๊เล่าเป๋นอาหาร หน่อโพธิญาณได้ยินดังอั้น บ่สะหลังสังกา ว่ากำผาถนากูกึ๊ดไว้ เตี้ยงจักได้บัวละมวลว่าอันควรแต๊แล กันลำเปิงดังอั้น ต๊าวหน่อจั้นก็ยินดีปีติมีสลาภ อิ่มอาบทั่วตังต๋น หน่อตัสพลบุญใหญ่กล่าวออกได้เป๋นคาถาว่า ตันตะปะจันตะโช สัญญิโช วิลังโก ติระฉาโน นิริโย ปัชโช ทิฏฐิเปโต ดังนี้ ดูกราต้านพราหมณ์ผู้เฒ่า อันนึ่งเล่า เฮาจักไขคนผู้ใดเกิดบ้านนอกอยู่ในขอกนิคม ว่าเขาว่าเป๋นคนปางเป่า ใผบ่เล็งเฮาสักอัน กับตั๋วพันต๋า กันว่าตั๋วพันต๋ายจากวิญญาณพรากเมืองคน เกิดแห่งหนจั้นฟ้าในแหล่งลาอรูปพรหม เกิดเมืองบนนั้นไส้ ก็บ่ได้หื้อตานห้องพระก๋านนึ่งไส้ หล่อนตั๋วใดเกิดก๋ายก๋ำเนิดสายในเรือนโจจาย มิจฉาธนีองค์กะบ่ดีบ่พร้อม ก็บ่ได้ยื่นน้อมยอตาน ย่อมเสียก๋านปางเป่า ส่วนต้านเจ้าหน่อโพธา กันกล่าวจาซึ่งพราหมณ์เฒ่าว่า เฮานี้เล่าป้ำเป็งมา เหตุใค่ได้ผญาผ่านเภา เป๋นพระพุทธเจ้าแต๊ดีหลี พระมุนีผ่านแผ้วเรียกแล้วยังอำมาตย์ตังหลาย ต๊าวใจ๋พายก็กล่าวเอิ้นบอกเป่าแก่เสนาตังขุนมูลนายแก่เฒ่า พร้อมตังป้อแม่เจ้าเรือนหลวง คนตังปวงพร้อมแล้ว ต๋นผ่านแผ้วก็ใค่จา ว่าดูราต้านตังหลาย อันมานั่งยังยายเป๋นทอยนา จื้นจ้อยจมบาน เฮาบ่มักหื้อตาน บ่ เฮามักหื้อตานบ่เหือด จักหื้อจิ๊นเลือดไขมัน แจกหื้อเป๋นตานแก่พราหมณ์เฒ่า อันข่มเต้าเข้ามาขอ ย่อมจักมีแลนา อันว่าคนตังหลาย ญิงจายใส่สี มีนางเตวีเป๋นเก๊า บ่อาจห้ามเจ้าสักคน เต้ายอพนมก้มเกล้า ซึ่งต้านเจ้าจุคนคน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เจ้าก็ขาบไหว้เตวดา อันอยู่ติสาตังแปด อันเตียวผัดแวดไปมา ว่าเตวดาเหย จั๊นฟ้าอยู่ถ้วนหน้าจื้นเจียงคาน จุ่งเป๋นพยานแก่ข้ามาจุนาเร็วปัน จักหื้อไขมันเลือดเนื้อ เพราะใจ๋ใฝ่เอื้อโพธิญาณ จักหื้อตานในวันนี้แต๊ดีหลี ตานะปารมีอันผาเสริฐ หื้อบังเกิดพุทธังกุล เป๋นบุญกุลปายหน้า จุ่งมีแก่ข้าแต๊ดีหลี พระมุนีกล่าวแล้วต๋นผ่านแผ้วจื้นเจียงคานนะ กล่าวซึ่งพราหมณ์ผู้เฒ่าว่า ต้านจุ่งเข้ามากำเอาไหคำตั้งไว้ เฮาจักยื่นหื้อเป๋นตาน ถือเอาดาบงามดำแก้ว อันหื้อแล้วโดยมโนในบุญเจ้าบุญใส ต๋นองอาจเอาดาบปาดยังแขน จิ๊นอัน ปาดยังแขน จิ๊นอันแดงแก๋มเลือดบ่เหือดเอียนตกลง ต้าวเมืองบน บอกกล่าวแต่ต้านเต้าปูบาน ว่าพระองค์คานเจ้าฟ้า เลือดของข้าเต็มตาไหล ขอเจ้าบุญใส่จุ่งย่าง อย่าปาดซ้ำหื้อมีแผลหลายเต๊อะนาจาย ว่าอั้นนะ วันนั้นก็มีแลนา ภิกขเว ดูกราภิกขุตังหลาย เมื่ออินตาสักกราชกล่าวดังอั้น เลือดอันนั้นก็บ่ไหล ลวดย่างไปเอื้อนเอื้อนเหือด เหมือนบ่มีเลือดมียาง แผ่นดินดานก็ไหวหวั่นก้องสนั่นไปมา เป๋นโกลาหลเกิดก้อง เป๋นฟ้าฮ้องตุ๊กปายแมบ เป๋นสายฟ้าแผดแสงมาแมบวายเรือง เตวดานั้นเนืองทั่วหน้า หกห้องฟ้าสาธุการ ถวายเวนวางข้าวตอกกับแก้วยอดเจ็ดประก๋าน ส่วนโยธาหาญและอำมาตย์ เขาก็หากอัศจรรย์ เขาก็ปากั๋นกราบไหว้ ยังต้านไท้สาธุก๋าน พระผู้บานต๋นวิเศษ เจ้าทิพย์เตพเมืองบน ก็บังต๋าคนไว้แล้ว เอายาทิพย์แก้วมาลา ยังมังสาแห่งเจ้าใส่ไว้ตี้เก่าหื้อดี มีรังสีเหลือเก่างาม แต๊เล่าหลายสี วันนั้นก็มีแล ส่วนว่าโพธิสัตว์เจ้า หายแล้วเล่าสันดีหนอ พระมุนีผ่านแผ้วนั่งแต้นแก้วรัตนา สอนประจาจุผู้หื้อได้ฮู้ศีลตาน ว่าต้านตังหลายเหย อย่าได้ประมาท จุ่งอย่าขาดก๋านฮักษา ตังศีลห้าและศีลแปด พระต้านแขวดในธรรม จุ่งหื้ออดเอากำส่อเสียด กำเกียดย้อนนินตา อย่านับจาอันอื่น หื้อจมจื้นด้วยบุญแล้วกายก๋าน หื้อหมั่นไวเตี้ยงจักได้เสิงสุขสันต์ มีนิพพานเป๋นยอด บ่อย่าจะแลนา เมื่อนั้นนา พญาอินตาธิราชต๋นเป๋นเจ้าภาพส่องสวรรค์ หล่อนเถิงยังวันพูกเจ๊า เต๊าเจ้าอินตาก็ร่ำเปิงจาแล้วเล่า ใค่ก้ำหน่อเนาโพธิญาณ หื้อสมปานแก่กาต๋น เจ้าฟ้านึกไปมา พญาอินตาซ่วยแสงกับเปตแต่งเป๋นยักขา แล้วก็ขึ้นมาบนผาสาทแห่งเจ้าน้อยนาฏกุมาร เมื่อนั้นเจ้านงคราญน้อยนาฏลูกอาบน้ำขัดสี ของกิ๋นดีมีไว้ถ้า พระเจ้าฟ้าก็เสวยทำตั๋วเกยผูกฟัน แล้วก็นั่งอั้นตึงวัน คือรัตนังแต้นแก้ว เจ้าฮู้แล้วอินตาพรหมจ๋ากำคมตี้ไกลยังต๋นยักษ์ใหญ่ยักขา ว่าดูรายักขาผู้ใหญ่ต้านไต่เต้าตี้ได้มา จุ่งใค่ได้สั่งจา จุ่งกล่าวหื้อฮู้ข่าวปัดเดี่ยวแด่เต๊อะ อัฏฐะในกาละนั้นนา ส่วนอินตายักษ์ใหญ่จิ่งไวบอกยาขียายังพญาต้านเจ้า ข้านี้เล่าเปิงใจ๋ ดวงต๋าใสตังกู้ กูยักษ์ปู่ขอฮับตาน เจ้าองค์คานต้านไท้ ขอต้านได้ยกยื่นยอตานแด่เต๊อะ ส่วนนราเต๊าผ่านแผ้วนั่งเหนือแต้นแก้วเปิงปอ ได้ยินอินตาธิราชมาขอดังอั้น ต๋นเต๊านั้นจื้นจมบานเหมือนเถิงโพธิญาณพร่ำอั้นนะ องค์เจื้องจั้นราจากล่าวเซิ่งอินตามหายักษ์ ต๋าเฮาฮักดั่งดวงใจ๋ ต้านขอไปเฮาหื้อได้ เฮาบ่เกยไว้จักยื่นยอตาน โพ ธิสัตโต ส่วนโพธิสัตว์เจ้าเต้าหน่อเนา พาใจ๋ผายกล่าวซึ่งคนตังหลายใหญ่น้อย หื้อฮู้ถี่ถ้อยว่าต๋า ว่าวันวานี้ไส้เฮาหื้อได้ จิ๊นเลือดเป๋นตานแก่พราหมณาจ๋ารย์ผู้เฒ่า วันนี้เล่ามหายักษ์เข้ามา ขอเอาต๋าสองก้ำ เฮาจักป้ำรอด อดเอาก้อยบรรเตาหื้อออกคือได้ในโลกไตรโลกา เสมอดั่งดวงต๋านี้ก็หายาก เฮาจักบริจาคโยตาน หวังโพธิญาณไปปายหน้า เร็วบ่จ๊าแลต้านเหย ส่วนว่าเสนาอามาตย์มุขาราชมนถี มีนางเตวีเป๋นเก๊า ว่าจ้างห้ามบ่จ้างห้ามเจ้าสักคน มีแต่บังคมก้มกราบสรรเสริญต้านได้มา วรรณนา ว่าสาธุก๋านอยู่ใจ๋ใจ๋ เซิงต้านไท้จุคนคน เมื่อนั้นโพธิสัตว์เจ้า องค์หน่อเนานาสี จักหื้อต๋าไหลสองก้ำ เป๋นตานพร่ำแก่ยักขา เจ้าก็ตั้งปณิธาไว้บอก เจิญตังครุฑนาคและไอสวน ตังเตวบุตรมวลหมู่ อันตั้งอยู่ปายบน ตังอินทร์พรหมพร่ำพร้อม โดยลูกน้องของใผมัน จุ่งเป๋นพยานด้วยข้า พร้อมจุนาเป๋นสักขี ข้าตานดวงต๋าดีกับกู เป๋นตานแก่ปู่ยักขา ขอหื้อได้ผญาแก้วกล้า นำโลกลาสงสาร เถิงนิพพานเมืองมิ่ง สุขล้ำยิ่งโลกตังสามแด่เต๊อะ กันว่าเจ้าผาถนาดังนี้แล้ว เต้าต๋นผ่านแผ้วบุญลือ จกด้วยมือแห่งเจ้า เอาต๋าตั๋วเก่ายอตาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา อะถะ ในกาละนั้น อัศจรรย์เกิดก้อง คือว่าฟ้าฮ้องดอยคาง ปุณอัศจรรย์แต๊ใส พระหน่อไท้โพธิญาณ เปื้อสมปานแก่กา หวังนำสัตว์สู่จั๊นฟ้าและนิพพาน ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถาสัพพัญญู พระพุทธเจ้าจักไขอรรถะเก่าบาลีเล่าเตสนาว่า ทิอาเทติจักขา ตานัง สุจวัณณะจักกะ เอกราจาโน อินตายักโหติ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย เต้าใจ๋ผายบุญมาก ต๋นฉลาดด้วยปัญญา กันหื้อต๋าตังสองก้ำ เป๋นตานพร่ำยามใด อัศจรรย์ใจ๋เมื่ออั้น แม่น้ำนั้นก็มาสนั่นกึกก้องเนืองนอง เขายุกันทร ก็อ่อนก้อมไหวเนือกน้อมไปมา แผ่นดินนาไหวหวั่นสะต้านลั่นไปมา เตวดาอยู่ฟ้าก็ไหว้นาสาธุก๋าน คนสงสารโลกไต อดบ่ได้ต่างปู๋จา เซิ่งพระศรัทธาผ่านเผ่า เมื่อต้านเจ้าหื้อต๋าเป๋นตาน เมื่อมีก็มียามนั้นแลนา ส่วนในวันนั้นนา ต๋าวันก็ตกต่ำมัว มืดค่ำตันถิง พญาอินทร์ก็เอาต๋าตังสองก้ำ เอาใส่น้ำยาดี ยาทิพย์มีใส่แล้วเล่า ผ่อแล้วเจ้าหันไก๋ ผ่อลงไปหลายได้หลายโยชน์ 7 โยจนะโสตเป๋นตลา หื้อได้ต๋าตานตอด ได้ตลอดนั้นแลนา ส่วนอินตาต๋นแก้วต้านผ่านแผ้วต๋นดี เปล่งรัศมีหื้อแจ้ง แล้วก็แสงกำงามว่าต๋นองค์นงรามหนุ่มเนา กำมักแห่งเจ้ามีสันใด ก็หื้อสมใจ๋จุเยื่อง อย่าบิดเบี่ยงไกลกา มหาราชเจ้ากระตำแล้วเล่าตางดี ปารมีบ่เหือด ได้หื้อเลือดและดวงต๋า แก่ยักษาผู้เฒ่าอันข่มเต้าเข้ามาหากั๋น ได้ต๋าต้านแล้ว ต๋นต้านแก้วก็คืนต๋าใสดีมาดังเก่า หันแล้วเล่าไปไกล หูต๋าไวเหลือเก่า กั๋วร้อยเต้าปันปุน ก็มีวันนั้นบ่หยาดจะแลนา ภิกขเว ดูกราภิกขุตังหลาย อันนั่งยังยายพร้อมหน้า ส่วนเจ้าฟ้าอินตา กันได้ต๋าเจ้าแล้วก็กากาดแก้วหนีไป เมื่อต๋าวันใสไกลคาม ลับเหลี่ยมแก้วปัปปะตา ส่วนอินตาเจ้าฟ้าก็เอาต๋นหน่อลา ขึ้นตั้งไว้ตี้เก่า เอาต๋าหื้อหน่อเจ้ากษัตรา แจ้ยังยาติ๊บไว้เข้าหาต้านไพร่โปธา แล้วก็เอาต๋าตังสองก้ำงามเลิศล้ำโสภา ใส่อองต๋าตี้เก่า ต๋าแห่งเจ้า ก็ยิ่งเป่งแจ้งมา ก็มีวันนั้นแลนา อะถะ ในกาละนั้นพระเจื้องจั้นอินตา สำแดงโสภาวิลาสรัศมีอาจงามต๋า หื้อกษัตราผ่านแผ้ว ต๋นต้านแก้วอินตาก็เจียรจาแถมเล่า เซิ่งหน่อเน่าองคารนา ว่าข้าแด่พระองค์ ก๋านต๋นผาเสริฐเจ้ามาบังเกิดสันใด ความเคืองใจ๋ใค่ได้ จุ่งหื้อต้านไท้สมกำผาถนาแด่เต๊อะ ดูราเจ้าต๋นผาเสริฐเจ้าบังเกิดหื้อต้านไป อย่ากิ๋นแหน่งใจ๋ก้ายเบื่อ หื้อเจ้าเจื้อในปุญญาปารมีตาน อันดีปางสุดปางซ้อย จักได้เป๋นพระยอดซอยสัพพัญญู ได้เป๋นครูแก่โลก ป๊นจากโอฆะวัฏสงสาร หื้อเถิงนิพพานเป๋นตี้แล้ว บ่กาดแก้วแลนา ตั๋วอินตาผ่านแผ้วสรรเสริญแล้ว โพธิสัตว์เจ้าก็จรจัดขึ้นสู่ผาสาทกู้เมืองบน อันเป๋นตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา ภิกขเว ดูกราภิกขุตังหลาย ส่วนว่าเต๊าใจ๋พายต๋นล้ำเลิศ ปางเมื่อเกิดเป๋นพญา ราชราชายาวยืน 690,000 ปาย แถมนึ่งแก้ว 9,000 อเนกอนันต์นับจาติ ได้ป๊นพุทธศาสตร์ธรรมตัสสี พระมุนีโพธิราช เกิดเมืองเจตุตรราชนคร บ่อาวรณ์ตุ๊กข์ยาก ได้ผาบห้องจุมปู ฝูงศัตรูกมขาบ สี่ทิศหากมาถวาย สมบัติหลายใหญ่น้อย พระยอดซ้อยยอตาน หาประมาณบ่ได้ ตราบอายุไว้ 10,000 ปี๋ ก็มีหั้นแลนา ภิกขเว ดูกราภิกขุตังหลาย อันปากั๋นมานั่งยังยายอยู่เฝ้า โพธิสัตว์เจ้าเล่าอาวรณ์เข้าสู่ตี้นอนผ่องแผ้ว ต๋นแก้วแผ่เมตตาภาวนาไปใจ๋ใจ๋ ตลอดได้สุขสันต์ จุคืนวันเตี้ยงมันก็มีหั้นแหละนา มหาโพธิสัตว์เจ้าลำเปิงเล่า อนิจจกรรมบ่เตี้ยงบ่มั่น ฮู้ความเหี่ยงไปมา ต๋นกูนี้นาใส อายุได้ 1000 ปี๋ เข้าของมีมวลมาก กูนี้หากอเววร กูนี้ก็มาบ่จ๋นใจ๋ กูก็ควรเวนยังเมืองใจ๋ มอบยื่นหื้อเกณฑ์เมืองกว้าง หื้อลูกได้สืบสร้างแตนต๋น เจ้าก็ลำเปิงดังนี้ ควรค่าเล่าจักปงปัน ยังเครื่องเงินคำเครื่องจ๊าง เมืองใหญ่กว้างนครใจ๋ จ่ายใส่ใจ๋ลูกเต้า สืบสร้างเล่ายาวไป ส่วนเสนาตังหลาย เขาก็ถวายกราบไหว้ว่า ต๋นต้านไพร่สมควร ประสัมปติตังมวล ถูกแล้วเต้าต๋นแก้วแต๊แล ตี้นั้นนา พญาเอกราชกล่าวโอวาทว่า ดูราเจ้าตาตะลูกฮักป้อ ต่อนี้ไปนา ป้อก็แก่เฒ่าชรา เจ้าปุตตาลูกเต้า จุ่งอยู่เฝ้าสืบแตนเมือง หื้อรุ่งเรืองไปปายนา อย่าหื้อต่ำจ๊าเสียสะหลี กระตำดีเป่งปอย ตังข้าข้อยหมู่เสนา ก็หื้อมีกำขุนนาโดยจอบ หื้อประกอบโดยธรรม 10 ประก๋าน จ๋ำไว้หมั่นกราบไหว้ จ๋ำศีลเนื้อเจียงจินลูกข้า ศีลแปดห้าก็อย่าได้ละ อย่าได้วาง อย่าเก็บกำพรางสนส่อ อย่าสร้างก่อกรรมเวร อย่ากระตำกรรมอันหนักยิ่ง อย่าตัดกิ่งมหาโพธิ์ อย่าโมโหเกียจง่าย ฮู้เบี่ยงบ่ายเอาใจ๋ กำปายในอดสนส่อ หื้อมีใจ๋หม้อตางธรรม หื้อฮักปริวารไพร่ฟ้า กราบก้มหน้าต๋นมีศีล อย่าโลภกิ๋นตาจั่ง ฟังกำสั่งอาจ๋ารย์ ประกอบก๋านงานโดยจอบ หื้อถูกระบอบกองธรรม บุญจักนำไปปายหน้า เถิงจั๊นฟ้าและนิพพาน ประก๋านนึ่งเล่ากั๋น เถิงเข้าเมื่อเดือนเพ็ญ หื้อเจ้าเก๋งกดแขวด ศีลแปดหื้อฮักษา สมสมถะวิปัสสนานั้นใส่ ภาวนาไว้จุวันยาม เวียงนิพพานยิ่งโยชน์ เถิงแต๊โสดบ่สงสัย อัฏฐกาเล ในกาละนั้นเล่า โพธิสัตว์เจ้าบุญผาย ก็หื้อเสนาหลายไขป่อง ยังแห่งห้องเล่มสร้าง แผ่นผ้าวางหลายหลาก ขุมเงินหากยายตำ แก่นแก้วคำเปิดออก ตุ๊กสลอกต๋ามกำ เต้าองค์คำใจ๋กว้าง หื้อแต่งห้างตำดา ยังอัสสาม้าจื้นได้ 94,000 กุญจรัง ตั๋วยิ่ง 94,000 มิ่งเป๋นตรา ส่วนรัฐาใหม่มา เสนากล้าเตียวตี๋น เครื่องเจียงกิ๋นสนแจ๋วกั๋นแต่งแล้วตังมวล ในข่วงดวงตี้นี้ มาอยู่นี่เร็วปัน จุคืนวันรีบเต๊อะ ในกาละนั้นตังเสนา และอำมาตย์ฮับอาจเจ้าแห่งต๋น เป่าหลีปนอันมาก รีบขนาดเร็วไว แต่งเครื่องใจ๊อภิเษกต๋ามยศเอกฐานะ หื้อได้มาจุสิ่งพร้อมแล้วจึ่งถวาย ยังองค์จายเต้าไท้นามจื้อได้เอกราชา หื้อยังปุตตาลูกแก้วขึ้นนั่งแต้นแล้ว บ่หื้อบนหอ กาละนั้นหนอโจกใหญ่ต๋นเต้าไท้ราชา ก็อุตสาห์ลูกแก้วภิเษกแล้วโดยน้ำอบน้ำหอม 16 กะออมนับได้ ส่วนพญาใหญ่ตังหลาย อันมานั่งยังยายตี้นั้นพร้อมอยู่หั้น สาธุการกล่าวว่าพระทรงนามเจ้าฟ้าในแหล่งลา ทรงธรรมพระปกงำทั่วหน้าแก่ผู้ข้าแด่เต๊อะ ส่วนโพธิสัตว์เจ้าต๋นบ่เศร้าเลี้ยงงาม ได้เว้นวางเมืองใหญ่หื้อลูกไท้แตนต๋น เต้าใจ๋โป่งลงสู่เป๋นกู้กรรมฐาน จ๋ำศีลตานไปใจ๋ใจ๋ กั๋นจุติได้ไปเกิดจั๊นฟ้าเลิศ ตุสิตาก็มีวันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตวา พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าแก่โลกเหง้าโลกา มาเตสนาดังนี้ พระกล่าวจี้คาจาไข เตสนาในเมี้ยนแล้ว พระยอดแก้วสัพพัญญูจักจักมาจูจาตินี้ หื้อแจ้งถี่หันใส พระยิ่งใค่บาทถอย อันสุดซ้อยคาถาว่า ตะตาปิตา อิธานิ สุทโธทะโน ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ผู้เป๋นสายอริยะเจ้า จุค่ำเจ๊าภาวนา ปิตา อันว่าป้อแห่งเจ้าน้อยหน่อสุจวรรณกุมาร ตะตา ในกาละนั้นไส้ คือหากมาได้พญาสลีสุทโธทนะมหาราช ป้อแห่งพระตถาคตะ ในกาละบัดนี้แล มาตา อันว่าแม่แห่งเจ้าวันนั้น คือหากมาได้นางสลีมหามายา อิธานิ ในกาละบัดนี้แล อุสุภราชา อันว่าพญางัว อุสุภราช ในกาละนั้นไส้ คือหากมาได้มหากัสสปะเถร ในกาละบัดนี้แล เขมาปฏิปชาปตี อันว่านางเขมาวันนั้น จาตินี้อันคือหากมาได้นางประชาบดี อันเป๋นนารีแม่น้าของพระหน่อราสัพพัญญู ในกาละบัดนี้แล อุมาตันตี อันว่านางอุมาตันตีนั้นเล่า ได้แก่หน่อเนาปิมปา ผิวโสภางามแง่ อันเป๋นแม่เจ้าราหุล เป๋นตระกูลจาติเจื้อวงศ์ญาติเครือ แห่งกูตถา ในกาละบัดนี้แลนา สักโก อนุรุทโธ อันว่าพญาอินตาวันนั้น คือหากมาได้มหาอนุรุทธเถร ในกาละบัดนี้แล เสสา ปะริสา อันว่าคนตังหลายมวลหมู่ ผู้ตั้งอยู่ต๋ามธรรม ในกาละนั้นไส้ คือหากมาได้ปริษัทตังสี่ อันเป๋นตี้อาศัย เป๋นปัจจัยจูโจย หื้ออยู่โดยศาสนา คือภิกขุและภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้แล สุจวรรณะส่วนเจ้า สุจวรรณกุมาร สละตานล้ำเลิศ ความดีเกิดพร่ำยกยอ ปางนั้นหนอแต๊ไส้ คือหากมาได้พระศรัทธา บัดนี้นาเนอเจ้า ในกาละบัดนี้ ตุมเห ภวันตา ต้านตังหลายมวลหมู่ อันนั่งอยู่นำนา ได้ฟังมาตั้งแต่ต้น ติดสืบจนเถิงป๋าย ยังนิยายธรรมเก่า เปือกปี้เล่าแกมกั๋น แก่นแก่นมันซ่อนไว้ ก้อยเลือกใซ้เอาไป อย่าหนีไก๋อาวาส อย่าได้ขาดตางตาน ศีลเจียงคานห้าแปด จุ่งกดแขวดกับต๋น อย่าเมาวนหลีกเว้นหนีจากเส้นภาวนา บุญจักปาไปรอดเวียงแก้วยอด อมตะมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้ บ่อย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่า สุจวรรณพญางัวเขาคำ ผูกถ้วน 11 และผูกถ้วน 12 ก็บังคมสมเร็จเสด็จ 54 นาทีตี้ต้านตังหลายได้ฟังพระธรรมเตสนา สุจวรรณพญางัวเขาคำ ทีแรกก็ว่าจะเตสน์ผูกเดียว ต้านผู้อำนวยการสถานีก็บอกว่า วันนี้ ขอจักยาวตึง2 ชั่วโมง เพราะว่าแหมโตนึ่งติดศาสนกิจ บ่ได้มาจัดรายก๋าน ก็เลยต้องจักยาว ผูก 11 ผูก 12 ต๋ามตี้ได้เตสน์เตสนาหื้อต้านตังหลายฮับฟังไปเป๋นตี้บัวระมวล ในศุกร์หน้านี่ก็จะเป๋นธรรมกัปใหม่ เรื่องใหม่ หื้อต้านตังหลายได้ยินได้ฟังแถม ก็ถือว่าได้นำมรดกธรรมกำสอนมาเตสน์เตสนาเป๋นทำนองร้อยแก้ว หื้อเฮาต้านตังหลายได้ฟัง บางต๋นก็เตสน์ปฏิภาณ บางต๋นก็เตสน์ทำนองร้อยแก้ว ในแต่ละระบำ ระบำธรรมตี้เฮาต้านตังหลายได้ฟังมาโดยตลอด สายเหนือก็จะเตสน์ไปแหมอย่าง สายใต้ก็จะเตสน์ไปแหมอย่าง อาจจะใจ๊ตำนองในก๋านเตสน์บ่เหมือนกั๋น แล้วก็ก๋านขึ้นเสียงลงเสียง ก๋านเอื้อนเสียงแต่ละตี้แต่ละอำเภอ ถ้าหากว่าจังหวัด แต่ละอำเภอก็ยังบ่เหมือนกั๋น บางเตื้อตุ๊เจ้าตางแป้ น่าน เจียงฮาย พะเยา มาอยู่ตางเจียงใหม่ ก็จะใจ๊สำเนียงของตั๋วเก่า ตุ๊เจ้าเจียงใหม่ไปอยู่ตางแป้ น่าน เจียงฮาย ลำปาง พะเยา ก็จะใจ๊สำเนียงของตั๋วเก่าตี้เกยเตสน์เกยหยังมา ดังนั้นเฮาจะหันได้ว่า ความหลากหลายของพหุวัฒนธรรมในก๋านเตสน์เตสนาธรรมในทำนองต่างๆ เนี่ย ซึ่งสมัยก่อนมันจะมีระบำประจ๋ำจังหวัดใผมัน แต่มาช่วงหลังนี่ ตุ๊เจ้าไปมาหาสู่กั๋นก็มักจะฮ่ำเฮียนเอาสำเนียงตี้ต๋นชอบใจ๋ ไปเตสน์เตสนาหื้อกับคนตังหลายได้ฟัง อย่างตี้ต้านตังหลายได้ฟังในวันนี้ก็ดี ในวันอื่นก็ดี ก็ข่าวสารงานบุญตี้ตุ๊ลุงยองได้อู้ได้จ๋าไปก็หลายวัดหลายวาเนาะ ตี้ได้ดำเนินรายก๋าน ได้อู้ได้จ๋ากับต้านตังหลายไปแล้วนั้น วันนี้ก็จะได้นำเอารายจื้อของต้านตังหลายตี้ได้ร่วมทำบุญในก๋านส่งมอบอาคารตี้พักรอรับบริก๋าน โรงพยาบาลส่งเสริมสุขภาพตำบลบ้านสันทราย หมู่ตี้ 3 ตำบลแม่ฮ้อยเงิน อำเภอดอยสะเก็ด เมื่อวันอังคารตี้ 18 เมษายน วันศุกร์ตี้ 18 เมื่อจ๋ำผิดว่าวันอังคาร วันศุกร์ตี้ 18 เมษายนตี้ผ่านมา เมื่อเจ๊านั้นยังอู้ยังจ๋ากับต้านตังหลาย เจิญจวนกั๋นไปอยู่ ก็มีหลายผู้หลายต้านฮับฟังก๋านประชาสัมพันธ์ตางสถานีวิทยุ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นอยู่ หลายฝ่าย หลายหมู่หลายจุมตวยกั๋น ตี้ฮู้จักหน้าค่าต๋า บางคนก็ฝากปัจจัยมาถวายกัณฑ์เตสน์ก็มี ต๋ามก๋ำลังตี้ต้านตังหลายจะกึ๊ดจะทำได้เนาะ ก็อนุโมทนาขอบคุณกับหลายฝ่ายตี้ได้ฮ่วมทำบุญกัณฑ์เตสน์มา ก็วันนั้นก็ได้ฮับ บริจาคในหน้างานก็เป๋นปัจจัยอยู่ 11,120 บาท ก็ฮับจากปี้น้องบ้านแม่ฮ้อยเงินเหนือหมู่ตี้ 1 10,800 บาท แล้วก็ฮับจากปี้น้องบ้านแม่ฮ้อยเงินใต้หมู่ตี้ 2 แถม 10,795 บาท แล้วก็ฮับจากปี้น้องบ้านสันทรายหมู่ตี้ 3 จ๋ำนวน 7,370 บาท แล้วก็ฮับจากปี้น้องบ้านม่วงโตนหมู่ตี้ 6 ได้แหม 7,130 บาท จากบ้านม่วงโตนหมู่ 4 แหม 6,070 บาท แล้วก็ปี้น้องบ้านหนองแปกหมู่ตี้ 5 4,200 บาท และส่วนเงินก๋องทุนเก่าเหลืออยู่ 102,603 บาท รวมรายฮับตึงหมู่ตึงมวลเนี่ยเป๋น 160,000 กับแถม 88 บาท ก็ใจ๊จ่ายในพิธีสงฆ์อยู่ 26,700 ใจ๊จ่ายในส่วนสระเก๊าดำหัวอยู่ 15,905 บาท ใจ๊จ่ายตี้มอบข้าวสารอาหารแห้ง ผ้าอ้อมผู้ใหญ่ แผ่นรองทรัพย์ หื้อกับผู้ป่วยติดเตียงในต๋ำบลหกราย แถม 6,042 บาท แล้วก็อื่นๆ ก้าวัสดุสิ้นเปลือง ก้าหมึก แล้วก็ก้าเครื่องขยายเสียงอะหยังแหม 5,000 บาท ก้าจิปาถะ ก้าป้ายไวนิล ก้าทำซองผ้าป่า เอกสารวาระก๋านประชุมเอย อันนึ่งอันใดเอย แหม 4,305 บาท 50 บาท แล้วก็ใจ๊จ่ายในเครื่องบวงสรวงเตวดาอาฮักษ์ เครื่องปู๋จาต๊าวจตุโลกบาลตังสี่ตึงหมด แล้วก็รวมเถิงรางวัลสินน้ำใจ๋ จ้างฟ้อน ฟ้อนบวงสรวงแถมสองคณะ รวมจ่ายนี่เป๋น 7,000 บาท แล้วก็ก้าอาหารเลี้ยง อสม. วันดาวันตี้ 17 แล้วก็วันตานแถมก้าน้ำ ก้าดอกไม้สด ก้าอาหารเพลตี้เอามาเสริมแหม อาหารใส่ขันข้าวตานหาบรรพชนแหม ข้าวหนมเบรกแหม น้ำแข็งแถม จ่ายส่วนนี้แถม 29,990 บาท รวมรายจ่ายตึงหมู่ตึงมวลเนี่ย งานทำบุญส่งมอบอาคารตี้พักรอรับบริการโรงพยาบาลส่งเสริมสุขภาพบ้านสันทราย หมู่ตี้ 3 ต๋ำบลแม่ฮ้อยเงินเนี่ย จ่ายไปตึงหมู่ตึงมวลอยู่ 94,987 บาท ก็รายฮับ 160,000 กับ 88 รายจ่ายก็ 94,000 ป๋าย คงเหลือเงินอยู่ 65,100 กับแถม 1 บาท ก็จะได้ประชุมกรรมก๋านกับ อสม. ตึงหมด 116 คนเนี่ย ในวันตี้ 28 วันจันทร์ตี้ 28 นี่จะได้ประชุม แล้วก็จะชี้แจงรายฮับรายจ่ายว่าฮับมาจากไหนพ่อง จ่ายไปก้ามันหยังพ่อง และเหลือเงินเต้าใดพ่อง จะได้อู้ได้จ๋ากับปี้น้องกรรมก๋าน กรรมก๋านขับเคลื่อนในก๋านพัฒนาโรงพยาบาลส่งเสริมสุขภาพต๋ำบลบ้านสันทรายเนี่ย ก็จะอู้จะจ๋ากั๋นกับ อสม. ตึงหมู่ตึงมวลว่า เงินตี้เหลือจะเอาไปทำเยียะใดต่อไปแถม จะเยียะจาใดก็จะบริหารจัดก๋านจาใดก็จะได้อู้กั๋น แล้วก็จะได้มอบเงินในส่วนตี้เหลือหื้อกับคณะกรรมก๋าน แล้วก็ผู้อำนวยก๋าน รพ.สต. เอาไปดำเนินก๋านต่อ ต๋ามมติตี้ประชุมจะได้อู้ได้จ๋ากั๋นวันจันทร์ตี้ 28 ก็ขอเอิ้นป่าวข่าวแหน่หื้อกับ อสม. อสม. ต๋ำบลแม่ฮ้อยเงิน จุผู้จุคนเน่อ ตั้งแต่หมู่ 1 เถิงหมู่ 6 เฮาจะประชุมกั๋นวันตี้ 28 วันจันทร์ตี้ 28 เมษายน เวลาบ่ายโมง ไปจุไปพร้อมกั๋นตี้ รพ.สต. จะได้ตานเก้าอี้ตวย ซื้อเก้าอี้มา 100 ตั๋ว วันนั้นว่าจะตานเสียลืม งานมันเกินลืมไป ก็จะลวดตานเก้าอี้ในวันจันทร์ตี้ 28 เนี่ย แล้วก็จะตานเครื่องขยายเสียงแหมชุดนึ่ง ซึ่งเอาใจ๊กับอาคาร ได้ไปดำเนินก๋านซื้อจากในเวียงมาเป๋นตี้เรียบร้อยละ ก็จะเอา เอาตานแล้วก็ตานเสร็จแล้วก็จะหื้อพระสงฆ์องค์ตี้ฮับตานเอามอบหื้อกับ รพ.สต. เอาไว้ใจ๊ไว้สอยต่อไปแถม อันนี้ก็แจ้งข่าวเป่าแหน่หื้อ อสม. ตำบลแม่ฮ้อยเงินได้ฮับทราบ แล้วก็ตะวาวันซืนนี้แถมงาน วันอังคารตี้ 22 ตี้ผ่านมานี้ วันนี้ 25 22 นี่ก็ได้จัดงานทำบุญ ตอดผ้าป่าระดมทุนน่ะ เอาสตางค์ไปปรับภูมิทัศน์ห้องสมุดอำเภอดอยสะเก็ด โดยมีต้านนิติปกรณ์ แสงสุวรรณ นายอำเภอดอยสะเก็ด เป๋นประธานกรรมการ ก็ได้ฮับก๋านสนับสนุนจากหลายฝ่าย วันนั้นก็เหมือนดูอ่านไปกำอะ วันนี้หันว่าพอมีเวลาก็จะได้นำเอารายจื้อรายนามของปี้น้องศรัทธาตี้บริจาค ฮ้ายฮอมในก๋านตอดผ้าป่าระดมทุน ปรับภูมิทัศน์ห้องสมุดอำเภอดอยสะเก็ดเนี่ย ก๋านฮับบริจาคนี่มันมีอยู่สี่ส่วนตวยกั๋น ส่วนตี้นึ่ง เปิ้นบริจาคผ่านอาตมาภาพพระครูชลทานพิทักษ์ ได้เงินได้ปัจจัยอยู่ 54,580 บาท แล้วก็ฮับจากกรรมการศูนย์ส่งเสริมก๋านเรียนรู้ระดับอำเภอดอยสะเก็ดแถม 20,000 บาท แล้วก็ฮับจากก๋านบริจาคผ่านบัญชีธนาคารแถม 13,550 บาท แล้วก็ฮับบริจาคหน้างาน วันนั้นต้านตังหลายไปฮ่วมกั๋นก็เอาสตางค์ฮ้ายฮอมกั๋น เจ้าหน้าตี้ก็จดมาเป๋นเงินอยู่ 11,870 บาท รวมฮับตึงสี่ส่วนนี้เป๋นเงินอยู่ 100,000 บาท แล้วก็ใจ๊จ่ายก้าวัสดุอุปกรณ์ ก้าแรงงานในก๋านปรับภูมิทัศน์ เสี้ยงไปอยู่ 50,086 บาท แล้วก็ใจ๊ในพิธีสงฆ์ ก้าอาหาร ก้าทำป้าย ก้าน้ำมันรถใจ๊งาน ก้าบำรุงเครื่องเสียง ก้าเครื่องบวงสรวง ก้าสมนาคุณจ้างฟ้อน เลี้ยงอาหารคนจ้วยงาน สะปะสะเปดอะ รวมตึงหมดเสี้ยงไปอยู่ 79,626 บาท ก็ฮับมา 100,000 จ่าย 79,000 เหลือเงินอยู่ 20,374 บาท อันนี้ก็อนุโมทนากับต้านตังหลายตี้ได้ฮ้ายฮอม ต่อไปจะได้ประกาศอนุโมทนารายจื้อต้านตังหลายตี้ฮ้ายฮอมผ่านอาตมาภาพอยู่หลายผู้หลายต้าน ดังมีรายนามต่อไปนี้ มีต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ เลขานุการเจ้าคณะตำบลแม่โป่ง แม่ฮ้อยเงิน วัดใหม่มงคลชัยห้วยบอน 1,000 บาท คุณครูสุพรรณิกา ลิขิตกูลรุ่ง โฮงเฮียนวัฒโนทัยพายัพ 500 บาท คุณครูนภัสวรรณ คำใส โฮงเฮียนบ้านแม่กวางใต้ อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน 500 บาท คุณครูจุฑารัตน์ ใจโฮ่ง โฮงเฮียนบ้านแม่กวางใต้ แม่ฮ่องสอน 500 บาท คุณครูสุนิสา ณ ลำปาง โฮงเฮียนบ้านแม่สะกึ๊ด แม่ลาน้อย แม่ฮ่องสอน 500 บาท คุณกรรณิกา สมคำ อบต. กำมะลา จังหวัดภูเก็ต 500 บาท คุณครูเบญจวรรณ เมฆะ โฮงเฮียนบ้านแม่ฮ้อยเงิน ดอยสะเก็ด 500 บาท ลูกหลานของแม่อุ๊ยสุข แม่อุ๊ยหอม แม่อุ๊ยดวง แม่อุ๊ยผาย ป้อหนานบุญมา ดาวลับเมฆ บ้านแม่จ้องเหนือแหม 500 บาท นายวสันต์ ติปะละ บ้านแม่ฮ้อยเงิน 500 บาท นายวสินทร์ ติปะละ แม่ฮ้อยเงิน 500 บาท นางสาวเขมนัส ติปะละ แม่ฮ้อยเงิน 500 บาท คุณครูอัชรา ล่มโพธิ์ โฮงเฮียนวัดบ้านเหล่า อำเภอแม่แตง ตำบลเมืองก๋าย แหม 500 บาท คุณน้อยสมพร ดวงจันทร์คำ ประเทศสวีเดน แหม 500 บาท แม่อุ๊ยคำปัน ตาเรืองศรี แม่ครูวารี จิตธรรม บ้านป่าป้อง แหม 400 บาท นางศรีไว ติปะละ แม่ฮ้อยเงิน แหม 500 บาท นายสัตวัฒน์ กันทะ แม่ฮ้อยเงิน 500 บาท นายเอกวัฒน์ ชัยเทพ แม่ฮ้อยเงิน 500 บาท เด็กชายเกิกฤทธิ์ ชัยเทพ ป่าซางงาม อำเภอป่าซาง จังหวัดละปูน แหม 500 บาท แล้วก็คุณหมอวรรณิกา วิญญารัตน์ รพ.สต. บ้านแม่ฮะ อำเภอหางดง แหม 500 บาท คุณอภิรดี สิริแรมจันทร์ เจ้าหน้าที่ธนาคารแลนด์แอนด์เฮาส์ แถม 400 บาท คุณครูอังคณา โพธิ ครูผู้จ้วยโรงเรียนอนุบาลจันทโชติ 400 บาท คุณหมอสุดารัตน์ ข้องไหม ผู้อำนวยการโรงพยาบาลส่งเสริมสุขภาพตำบลบ้านปางไฮ แถม 500 บาท คุณครูวรรณิภา ศรีทา โรงเรียนเทพเสด็จ ตำบลเทพเสด็จ แถม 300 บาท คุณธีรศักดิ์ ชลิ ร้านธีรศักดิ์การก่อสร้าง ตำบลสบเปิง อำเภอแม่แตง 500 บาท แล้วก็ศูนย์ส่งเสริมการเรียนรู้ตำบลแม่โป่ง แถม 500 บาท พระปลัดสารัตน์ นันทเมธี เลขานุการเจ้าคณะอำเภอดอยสะเก็ด วัดเมืองหลวงใต้ แถม 1,000 บาท คิวรถดอยสะเก็ด แถม 300 บาท พระครูโสภณ พุทธิกิจ ผู้ปฏิบัติหน้าตี้แตนเจ้าคณะตำบลป่าลาน ตุ๊เจ้าหลวงวัดป่าแงะ แถม 1,000 บาท คุณครูศิริรัตน์ คำชมพู บ้านยางทอง แม่ครูสอนฟ้อนสอนฮ้องเพลง แถม 1,000 บาท หลวงป้อพระครูโสภณ บุญญวัฒน์ เจ้าคณะตำบลป่าเมี่ยงเทพเสด็จ เจ้าอาวาสวัดปางก๋ำแปงหิน แถม 3,000 บาท พระใบฎีกามงคล สติสัมปันโน เจ้าคณะตำบลตลาดใหญ่ วัดแม่ก๊ะใต้ แถม 500 บาท คณะสงฆ์ทุกวัดในเขตตำบลตลาดใหญ่ 500 บาท คุณครูสุชิน ศรีหา โฮงเฮียนบ้านหาดไคร้ เจียงของ เจียงฮาย แถม 400 บาท ครอบครัวอดีตกำนันศรีนวล ไทยตัน บ้านสันดอกคำใต้ แถม 500 บาท อาจ๋ารย์พระครูโกศลชัยธรรม เจ้าอาวาสวัดขุนลาว ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า แถม 500 บาท คุณชนะชน เตจะแยง พร้อมด้วยครอบครัว บ้านฝั่งหมิ่น ตำบลป่าเมี่ยง แถม 500 บาท คุณทวันทร ชัยมงคล ในเมืองเจียงใหม่ แถม 1,500 บาท คุณมัชชุลิกา กันละวังชัย บรรณรักษ์ ศูนย์ส่งเสริมการเรียนรู้อำเภอแม่แจ่ม แถม 200 บาท ผู้ไม่ประสงค์ออกนาม แถม 1,000 บาท แล้วก็ศรัทธาบ้านมืดหลอง ตำบล เอ๊ะ จ๋ำบ่ค่อยได้เฮ้ย อำเภอแม่แจ่ม ถ้าบ่ตำบลต้าผาก็ตำบลแม่ซึกเนี่ย บ้านมืดหลองเนี่ย แถม 590 บาท เปิ้นมาตานแต่วันนั้น เปิ้นมาดำหัวก็ลวดมาตาน ต้านอาจ๋ารย์พระครูศรีปทุมรักษ์ เจ้าคณะตำบลเชิงดอยเขต 1 ตุ๊เจ้าหลวงวัดหนองบัว แถม 6,000 บาท ห้างหุ้นส่วนจ๋ำกัดเจียงใหม่สุขสวัสดิ์ อุตสาหกรรมบ้านเชิงดอย แถม 2,000 บาท คุณโชค นิธินันท์ คุณยศยิ่ง บ้านเกาะ แถม 999 บาท อันต้านกำนันสมาน ดวงสม กำนันตำบลแม่ฮ้อยเงิน แถม 500 บาท ป้อวันชัย แม่โสภา ตริโย บ้านแพะป่าคา แถม 500 บาท คุณไกรสร คุณวรินทร์ ใจมา บ้านปางไฮ แถม 1,000 บาท แล้วก็มีสิทธิ์สายน้ำ แถม 18,591 บาท อันนี้บริจาคผ่านอาตมาภาพ เป๋นเงินอยู่ 54,580 บาท ต่อไปนี้เป๋นบัญชีรายจื้อของต้านตี้บริจาคผ่านบัญชีธนาคาร ผ่านมาตางศูนย์ส่งเสริมก๋านเฮียนฮู้อำเภอดอยสะเก็ด ตี้เฮาฮ้องกั๋นว่า กศน. เก่าน่ะ บ่าเดี่ยวเป๋น สกล. ส เสือ ก ไก่ ร เรือ จุด อันนี้เป๋นศูนย์ส่งเสริมก๋านเฮียนฮู้ ถ้า ส ค ศาลา ก ไก่ ร เรือ เป๋นศูนย์ส่งเสริมก๋านเฮียนฮู้ระดับตำบล ส ค ศาลา ระดับตำบล ส เสือ ระดับอำเภอ อันนี้เปิ้นบริจาคผ่านบัญชีมาก็มีคุณจิรพงษ์ สุกีรักษ์ วิทยาลัยสารพัดช่างกำแพงเพชร 500 บาท แล้วก็ห้างทองสินไพศาล ดอยสะเก็ด แถม 4,000 บาท คุณธนวัฒน์ คุณราตรี พัฒนพาณิชย์ บ้านสันทรายน้อย แถม 4,200 บาท ห้างทองสามปี้น้อง ดอยสะเก็ด แถม 750 บาท คุณพัชชากุล มณีวงศ์ ครูชำนาญก๋าน ศูนย์ส่งเสริมการเรียนรู้ระดับอำเภอดอยสะเก็ด แหม 1,900 บาท คุณศิริรัตน์ ภาวเดช สมาชิกห้องสมุด แหม 200 บาท คณะสงฆ์ตำบลแม่โป่ง แม่ฮ้อยเงิน ภายใต้ก๋านนำของต้านพระครูหิรัญ สุภาตดา เจ้าคณะตำบล แหม 2,000 บาท อันนี้บริจาคผ่านบัญชี ต่อไปเป๋นรายนามของผู้บริจาคหน้างานวันนั้น ก็มีคุณวรวัฒน์ สินทภานนท์ อดีตผู้อำนวยการ กศน. ดอยสะเก็ด 1,870 บาท ศูนย์ส่งเสริมการเรียนรู้ระดับอำเภอ อำเภอเมืองเจียงใหม่ 1,000 บาท พระพิษณุชัย ฐานวุฒโธ วัดถาวรรังสีมงตน 1,000 บาท ในส่วนของอดีตกำนันศรีนวล ไทยตัน อดีตกำนันตำบลแม่ฮ้อยเงิน แหม 1,000 บาท แล้วก็ศูนย์ส่งเสริมการเรียนรู้ระดับอำเภอแม่ออน 800 บาท นายสมศักดิ์ วงศ์ขัน เจ้าหน้าที่ อบจ. 500 บาท ครอบครัวนางกานพัฒน์ แสนยศ บรรณารักษ์ห้องสมุด 500 บาท ด็อกเตอร์ทศพร สาลีอินทร์ อดีตข้าราชการของ กศน. แถม 500 บาท โรงพยาบาลส่งเสริมสุขภาพตำบลบ้านสันทราย แถม 500 บาท นางอนักขวี จำรัดวุฒิสกุล สอบจ. อำเภอสันก๋ำแปง แถม 500 บาท แล้วก็พัฒนาชุมชนอำเภอดอยสะเก็ด 500 บาท พระสมุนิวัฒน์ กิตติสาโร ตุ๊เจ้าหลวงวัดป่าคา แถม 500 บาท ศูนย์ส่งเสริมการเรียนรู้ระดับอำเภอ อำเภอป๊าว แถม 300 บาท ชมรมกำนันผู้ใหญ่บ้านตำบลป่าป้อง แถม 300 บาท แล้วก็นายจรัญ นางสุมิก ธาตุอินจันทร์ บ้านป่าไผ่ 200 บาท นางพิลาวัลย์ ปารมี อำเภอสันป่าตอง 100 บาท นางนวลละไม ใจแก้วทิ สกร. สันทราย 100 บาท นางบัวใบ หน่อคำ ปางก๋ำแปงหิน 100 บาท นายเพชร ยอดชมพู สมาชิกห้องสมุด 100 บาท ร้านชิ้นส่วนไก่ดอยสะเก็ด 100 บาท แล้วก็คุณครูของน้องไออุ่น แถมสองท่าน ท่านละ 100 บาท นางสาวสิริพร พิระคำ สกร. แม่โป่ง 100 บาท แล้วก็ป้าอ้อม ร้านอาหารต๋ามสั่ง แถม 100 บาท รวมรับในส่วนนี้ 11,870 บาท ทีนี้ก็จ่ายในก๋านปรับปรุงห้องสมุด ตั้งแต่ก้ามือศาลา ก้าวัสดุอุปกรณ์ เสี้ยงไปอยู่ 50,086 บาท แล้วก็อย่างตี้ประชาสัมพันธ์ไปตะกี้ ก็ขออนุโมทนากับทุกภาคส่วนเน่อ ตี้ร่วมด้วยจ้วยกั๋น จ้วยกั๋นออกสตางค์ จ้วยกั๋นกึ๊ดร่ำซำสร้าง แล้วก็กึ๊ดกิ๋นดาตานตวยกั๋น ได้มอบอาคารหื้อกับผู้บริหารไปละ อันนี้ก็จะประชุมกั๋นในส่วนของคณะกรรมการสรุปงานส่วนนึ่ง แล้วก็จะอู้จ๋ากั๋นว่าสตางค์ตี้เหลือจะเอาไปเยียะใดแถม แต่ว่าก็ได้ติดแอร์ในห้องของเจ้าหน้าตี้บรรณารักษ์ไปแล้วนึ่งตั๋วละ ในส่วนตี้เหลือก็จะดำเนินก๋านในส่วนตี้เกี่ยวข้องต่อไปแถม จะได้เจิญเปิ้นมาประชุมกั๋นในวันพุธตี้ 7 พฤษภาคม ในช่วงนี้ก็บ่ได้อยู่กั๋น เอางานนักงานหลาย ต่างคนต่างมีงานนักงานหลาย จะไปประชุมกั๋นวันตี้ 7 ก็แจ้งกรรมการห้องสมุดของอำเภอดอยสะเก็ดทุกท่านเน่อ ไปประชุมกั๋นในวันตี้ 7 พฤษภาคม ดังนั้น อู้จ๋าเถิงเรื่องข่าวสารงานบุญ วันตี้ 4 เนี่ย ต้านตังหลาย วันตี้ 4 เป๋นวันฉัตรมงคล เป๋นวันอาทิตย์ตี้ 4 พฤษภาคมนี่ เวลาบ่ายโมง คณะศรัทธาวัดใหม่มงคลชัยห้วยบอน เปิ้นจะจัดหื้อมีงานทำบุญสรงน้ำ ประเพณีทำบุญสรงน้ำพระธาตุ ในเวลาบ่ายโมง อู้จ๋ากั๋นกับคณะศรัทธากลุ่มแม่บ้าน ก็จะนำเอาน้ำแข็งใสไปออกโฮงทาน เพราะมันเป๋นยามฮ้อน แล้วก็เปิ้นตานเมื่อตอนเลย ก็จะเอาน้ำแข็งใสไปออกโฮงทาน ร่วมด้วยจ้วยกั๋นกับศูนย์ส่งเสริมก๋านเรียนรู้ระดับอำเภอดอยสะเก็ด โดยผู้อำนวยก๋าน จารวี มโนวงศ์ เป๋นผู้อำนวยก๋าน จะปาครู สกล ตึงหมดน่ะ ไปจ้วยกั๋นออกโรงทาน ตวยกั๋นตึงศรัทธาวัดแม่ฮ่องไคร้ แล้วก็ห้องสมุดประชาชนอำเภอดอยสะเก็ด โดยกรรมการอำเภอ มีนายอำเภอเป๋นต้นเป๋นประธาน และบรรณารักษ์ คุณกาญณพัฒน์ แสนยศ จะร่วมด้วยจ้วยกั๋นกับศูนย์ส่งเสริมการเรียนรู้ระดับตำบลแม่โป่ง ก็จะไปจ้วยกั๋นออกโรงทานในส่วนนี้ เพราะฉะนั้นก็เจิญจวนต้านตังหลายเน่อ เวลาบ่ายโมงตี้วัดห้วยบอน ใผอยู่ใก้ก็ไป แล้วทีนี้ปิ๊กง้ายอ่อยหน้ามาตางวันออก มาตางวันออกวัดอาตมาภาพนี่ก็วัดโป่งห้อม วัดโป่งวนารามโป่งห้อม เปิ้นก็แป๋งธาตุแล้วได้หลายปี๋ละ จัดงานประเพณีกู้ปี๋กู้ปี๋ ตัดกั๋นตึงวัดห้วยบอน แต่คนละเวลา ตางเพศเปิ้นจะทำเวลาบ่าย 2 บ่าย 3 วะ ก็เจิญจวนเน่อไปฮ่วมกิ๋นฮอมตานตวยกั๋น แล้วก็ยกย่างย้ายขดค้ายไปวันอาทิตย์ตี้ 11 วันตี้ 11 งานวิสาขบูชา แต่ละวัดละวาก็มีก๋านทำบุญใส่บาตร จัดงานทำบุญประเพณีสรงน้ำพระธาตุ แล้วก็ตะวานี่ต้าน อะหยังก็ด็อกเตอร์นคร ตุ๊เจ้าหลวงวัดชัยสถิตป่าเส้าหลวง เอาฎีกามาถวายตะวา แล้วก็ลวดว่าขอประชาสัมพันธ์งานหื้อกำเน่อ ตางสถานีวิทยุ เปิ้นจะจัดงานในวันอาทิตย์ตี้ 11 เวลา 9 โมง มีก๋านสืบโหราจาต๋า จะฉลองปริญญา จะฉลองก๋าตั้งเจ้าอาวาสในวันเดียวกั๋นนี้ ได้นิมนต์พระเจ้าพระสงฆ์มหาเถระหลายรูปหลายต๋นไปทำบุญสุนตาน ไปสูตรโยโกฮ้องในวันอาทิตย์ตี้ 11 แล้วก็กิ๋นข้าวตอนแล้ว ก็ตี้วัดดอยป่อยนก วัดดอยป่อยนก วัดในต๋ำบลแม่โป่งนี่ ก็จะมีพิธีสรงน้ำพระธาตุอย่างเดียวกั๋น ก็ใผอยู่ใก้ก็ไปเน่อ แล้วเมื่อแลง เมื่อแลงนี่ ดูเหมือน 18 นาฬิกา 6 โมงเมื่อแลง 6 โมงเมื่อแลงตี้วัดแม่ฮ้อยเงินใต้ ก็จะเลี่ยงเวลากั๋นไป แล้วก็วัดป่าป้องแถมวัดนึ่ง เข้าใจ๋ว่าของวัดป่าป้องนี่ก็คงจะเป๋นแม่งายหรือแม่ตอนเนี่ย ถ้าจะมีตึงแม่งายแม่ตอน เพราะว่าแต่ละวัดบ่าเดี่ยวเนี้ยนิยมเอาพระเจ้าพระสงฆ์ตี้เคารพนับถือ แล้วบ่ใจ้เป๋นหัววัดตี้เติงกั๋นกับประเวณีธาตุเนี่ย เปิ้นนิยมเอาไปเป๋นสงฆ์ เจริญพระพุทธมนต์ สมโภชพระธาตุ เจริญพระพุทธมนต์ เปื้อความเป๋นสิริมงคลแก่วัดแก่วา แก่ต๋นตั๋ว คนอยู่ในวัดในวา แล้วก็ทีนี้ เมื่อเปิ้นนิมนต์ไปอย่างอั้นก็มีก๋านเจริญพระพุทธมนต์ แล้วก็เมื่อตอนเนี่ย เปิ้นจะนิมนต์หัววัด หัววัดตี้เติงกั๋นในงานประเพณีสรงน้ำพระธาตุเนี่ย ไปฮับตาน เมื่อตาน หัววัดตานแล้วเปิ้นก็ตานตอบ ตานแล้วก็ตานตอบ เจื้ออี้เป๋นต้น บางวัดบางวาก็นิมนต์ไปเจริญพุทธมนต์เมื่อค่ำยามคืน คืน 14 พ่อง คืน 15 ค่ำพ่อง เอาต๋ามตี้ตุ๊เจ้าหลวงกับกรรมการจะตกลงเวลากั๋นได้ว่า เปื้อหลีกเลี่ยงบ่หื้อมันจนกั๋นหลายๆ งาน ก็จะได้เอาเวลามันไล่เลี่ยกั๋นว่า วัดเหนือทำบุญเวลานี้ วัดใต้ทำบุญเวลานี้ วัดครึ่งก๋าง วัดวันตกวันออกทำบุญเวลาโน่นนั่นนี่ นี่ก็ได้ดำเนินก๋านในส่วนตี้เกี่ยวข้องมา และแถมอันนึ่งตี้จะประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบว่า ต๋อนเนี้ยคณะสงฆ์อำเภอดอยสะเก็ดเนี่ยได้ตั้งทุนนิธิสงฆ์อาพาธ คือได้ก่อตั้งกั๋นขึ้นมา ฮอมสตางค์กั๋น ประกาศเจิญจวนปี้น้องศรัทธา ตึงทุกภาคทุกส่วน ฮ่วมกั๋นบริจาคสตางค์ บริจาคสตางค์เปื้อเป๋นทุน เป๋นทุน เอาไปตั้งทุนนิธิสงฆ์อาพาธ คือจะเอาไปดูแลพระเจ้าพระสงฆ์ตี้เปิ้นอาพาธ ตุ๊เจ้าป่วยเนี่ย อู้ต๋ามภาษาบ้านเฮา ตุ๊เจ้าป่วย เวลาตุ๊เจ้าป่วยเนี่ย ไปนอนโฮงยา มันก็เหมือนก๋องทุนวันละบาทของปี้น้องตางบ้านน่ะ ตี้ตุ๊เจ้าเขาตั้งกั๋นขึ้นมานี่นะ นอนโฮงยาได้คืนเต้าใด แล้วก็เวลาเจ็บไข้ได้ป่วยเถิงขั้นทุพพลภาพ ได้เต้าใด ก็จะจัดสรรปันส่วน และส่วนใหญ่ก็จะเอาไปถวายหื้อเปิ้นเอาไปใจ๊ไปสอยต๋ามอัตภาพแต่ละต๋นแต่ละองค์ แต่ละต๋นแต่ละองค์เนี่ย ปี้น้องญาติกาก็มีนักมีหลาย แต่ละต๋นละองค์บ่มีปี้มีน้อง เหลียวไปตางใดก็ได้ ซ้ำเป๋นคนต่างถิ่น ลุกตี้อื่นมาอยู่เหีย ภาคอื่นกา จังหวัดอื่นกามาอยู่ อยู่ตั๋วคนเดียว ปี้น้องต่างจังหวัดก็บ่มีใผสักคนละ จะปิ๊กเมือหื้อปี้หื้อน้องดูก็บ่มีใผผ่อใผกอย ก็จ๋ำใจ๋ตี้จะต้องอยู่เฝ้าฮักษาวัด หื้อปี้น้องศรัทธาจ้วยกั๋นผ่อจ้วยกั๋นกอย ตุ๊เจ้าตังหลาย อันมีต้านพระครูปลัดสุนทรธรรมวัฒน์ ตุ๊เจ้าหลวงวัดป่าป้อง หลวงป้อเจ้าคณะอำเภอ ต้านพระครูหิรัญสุภัทดา ต้านพระครู สังฆรักษ์วัฒน์สุทธิญาโณ ว่าตี้พระครูสัญญาบัตรต๋นใหม่นี่นะ ตี้จะไปฮับวันพูกวันฮือนี่ ต้านพระครูสังฆรักษ์สุเมธสิทธิวรญาโณ และแหมหลายต๋น ก็มานั่งอู้นั่งจ๋ากั๋น ต้านพระครูศรีปทุมรักษ์วัดหนองบัวแหมต๋นนึ่ง มานั่งอู้นั่งจ๋าเถิงความเจ็บไข้ได้ป่วยของตุ๊เจ้าตังหลายในอำเภอเนี่ยว่า เมื่อเจ็บป่วยแล้วก็ โอ้ จะลำบาก จะลำบาก เมื่ออย่างอี้แล้วเฮาเตรียมก๋านบ่ เตรียมก๋านเยียะจาใด ก็เลยเกาะกุมลุมลากั๋นว่า เฮาควรตี้จะตั้งก๋องทุน แล้วตุ๊เจ้าต๋นใดตี้เป๋น เข้าเป๋นสมาชิกโดยถูกต้องแล้วก็จะจัดสรรปันส่วน เปิ้นฮ้องสวัสดิก๋าน สวัสดิก๋าน หื้อกับ ตุ๊เจ้าตี้บ่สบาย ดังนั้นก็ได้อู้ได้จ๋ากั๋นว่า เอ๊ะ ควรจะมีขึ้น แล้วก็ตั้งกั๋นละ บ่าเดี่ยวนี้นะ ตั้งกั๋นละ โดยมีต้านพระครูปลัดสุนทรธรรมวัฒน์ ตุ๊เจ้าหลวงวัดป่าป้องเนี่ยเป๋นต้นเป๋นประธาน บ่าเดี่ยวนี้ก็อยู่ระหว่างก๋านดำเนินก๋าน ในส่วนตี้เกี่ยวข้อง หมายถึงว่า ก๋านระดมทุน เพื่อจะได้เอาสตางค์นั้นฝากไว้ แล้วก็จะเอาถวายพระภิกษุตี้ป่วยตี้บ่สบาย ก็ดังนั้นก็วันนี้มาประกาศเจิญจวนต้านตังหลายเน่อ ร่วมกั๋นเป๋นเจ้าภาพ ร่วมกั๋นเป๋นเจ้าภาพ อุปถัมภ์ อุปัฏฐากครูบาอาจ๋ารย์ตี้บ่สบาย เฮาต้านตังหลายก็บริจาคต๋ามนักต๋ามน้อย จะบริจาคตี้วัดป่าป้องโดยตรงก็ได้ บริจาคผ่านอาตมาภาพนี่ก็ได้เน่อ ดังนั้นก็เจิญจวนเฮาต้านตังหลาย ในก๋านตี้จะ จ้วยเหลือเฟือฟายตุ๊เจ้า ตุ๊เจ้าตี้บ่สบาย ภาษาตุ๊เจ้าเปิ้นฮ้องว่าอาพาธ เมื่อยก็อาพาธ เป๋นไข้ก็อาพาธ อะหยังก็อาพาธหมด อาพาธด้วยโรค ด้วยโรคนั้นโรคนี้ บ้านเฮาก็มันบ่สบาย มันเป๋นหยัง เจ็บหัว เป๋นเก๊า เป๋นเบาหวาน เป๋นความดัน เป๋นไขมัน เป๋นสะปะ นอกจากเป๋นคนบ้าน เป๋นหัวหน้าครอบครัวแล้วนี่นะ ก็จะจ้วยเหลือเฟือฟายกั๋นในส่วนนี้ ใผปอมีก๋ำลังได้ก็จ้วยกั๋นไปเน่อ อ้าว ตะกี้ใผบ่ฮู้ โทรมาสองสายในช่วงตี้อาตมาภาพก๋ำลังออกอากาศ มันฮับบ่ได้เลย แหมอันนึ่งนะ มันก๋ำลังใจ๊ออกอากาศ แต่แหมอันนึ่งนี่ฮับได้ ก็เลยเปิดก๋านเตสน์หื้อฟัง ฟังไปปั้ว ตังป๋ายเป๋น 4116 ใผบ่ฮู้เน่อ อ้าว ใผจะโทรมาสอบถาม ใผจะโทรมารายงานผลก๋านฮับฟัง ใผจะโทรมาร่วมทำบุญโน่นนั่นนี่ ใผจะฝากประชาสัมพันธ์อะหยังก็ น้อมเอิ้นเจิญจวนเน่อ 0817964608 โอ้ ตุ๊เจ้าบอกเวยลงไป มีหยังจดสักอย่างนี่นะ อ่ะ จดใหม่ 0817964608 อ่ะ 9134 จากตังใดเอ่ย ฮัลโหล ไหว้สาเจ้า เออ จากตังใดฮะ เออ ทางโน้นนี่เทศบาลนะเจ้า อ๋อ ฟังของเทศบาล เออ เจ้า เออ พ่อกัน ยินดีเน่อ ยินดี เจ้า ยินดี สาธุเจ้า เออ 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 ใผจะโทรเข้ามาแถม 0817964608 จะโทรมาถามมาไถ่ จะโทรมารายงานผล จะโทรมา โอ้ โน่นนั่นนี่ โทรมาได้เลย ตี้ตอบได้ก็จะตอบ อันตี้ตอบบ่ได้ก็ตึงจะตอบอยู่ แต่จะตอบว่า อันนี้บ่ฮู้ แปะไว้ก่อน จะเอาไปอู้ไปจ๋ากั๋นเมื่อยามลูนอี้นะ ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ ใผอยู่ใก้วัดใดจะไปทำบุญวัดใดก็เจิญ อ้าว 6243 จากตังใดเอ่ย ฮัลโหล เออ มีไหนเหียหายแจ๊บ ศรีโพธาราม ก็เดี๋ยวก็เน่อ เฮากำลังเซาะหาตั๋วเร่งเสียง มันมีตังใดนี่ ต๋ายละ โทรศัพท์รุ่นใหม่ อ้าว ศรีโพธาราม เสียงดีเนาะ อ๋อ อ้าว ยินดีเน่อ เออ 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 อ้าว เจริญพร อันนี้ใผจะได้ละ อ้าว ป้อหนาน นาน้อย นาแดงเนาะ ตลอดครับเนาะ อ๋อ ชัดเจนตี้สุดเลยครับลุง เออ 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 ยินดีเน่อ ครับ ฟังแล้วมีสาระประโยชน์ดี ฟังธรรมคำสอนนะ ฟังชัดเจนดีนะตุ๊ลุงครับ เออ เออ ยินดีเน่อ ยินดีเน่อ ครับ ก๋ำลังใจ๋ตุ๊ลุงเน่อครับ เออ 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 ยินดี ยินดี ลูกหลานไปเน่อ อย่าไปเจ็บไปเป๋น ขอคุณพระคุณเจ้าฮักษาตุ๊ลุงตลอดครับ เออ ครับ เออ ขอปอนนี่ย้อนหาป้อหนานตวยเนาะ ครับ ครับ สาธุครับ เออ ตุ๊ลุง เออ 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 อ้าว 0817964608 จะโทรมาอู้มาจ๋า เออ ข่าวสารบ้านเมือง ข่าวสารบ้านเมือง ใผเป๋นญาติปี้น้อง ผู้มีส่วนเกี่ยวข้องของนายสนั่น สายปินตา บ้านกาดขี้เหล็กเนี่ย นายสนั่น สายปินตา เปิ้นเสียจีวิตไปเมื่อตะวาวันซืน จะทำบุญ วันนี้ก็วันพูกอ่ะ ลืมไปละ น่าจะวันนี้นะ อ้าว เจริญปอน อ้าว เจริญปอน หนองแฝก แม่ฮ้อยเงิน ยินดีเน่อ เจ้า ยินดี ข้าพเจ้า ยินดี เจ้า ยินดี นายสนั่น สายปินตาเนาะ น่าจะวันนี้แหละนะ ทำบุญฌาปนกิจ แล้วก็แหมคนนึ่งก็ป้าไพหมู่ 2 แหมคนก็ป้าไพหมู่ 2 ป้าไพมีสองศพตวยกั๋น แล้วก็ม่วงโตนแถมสองคนตวยกั๋น ใผเป๋นญาติปี้น้องตังใดก็ลองไถ่ถามกั๋นผ่อเน่อ ก๋านเป๋นก๋านต๋ายเนาะ ทำบุญสุนตานกั๋นไปต๋ามก๋ำลัง วัดก็มีงาน บ้านก็มีงาน บางเตื้อเปิ้นส้นตังนึ่ง เขาก็ส้นตังนึ่ง เป๋นไปต๋ามธรรมชาติเนาะ อ้าว เจริญปอน นมัสก๋านเจ้า เออ จากตังใดหา จากลำปางเจ้า ลำปาง แม่บัวเจ้า เออ ฟังชัดดีเนาะ ชัดเจนดีเจ้า ฝนตกก่อ ลำปาง บ่ตกเจ้า บ่ตก หลายวันแล้ว อ๋อ ตกตั้งแต่อาทิตย์แล้ว อ่ะ ยินดีเน่อ เจ้า ยินดี ยินดี อ้าว สายต่อไป 7921 เจริญปอน เจ้า สาธุเจ้า เออ แม่น้อง จากตังใดหา เวียงหนองล่องเจ้า เวียงหนองล่อง ลำพูน ฟังจากไหนนี่ ห้วยตองสักอะ อันนี้ยูทูบเจ้า ยูทูบ อ๋อ เนาะ โอ้ ห้วยตองสัก ฮู้แต๊ ฟังจากยูทูบ เออ เจ้า เออ เออ เสียงชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ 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 เอา ยินดีเน่อ เจ้า สาธุเจ้า ยินดี ยินดี 0817964608 ก็ 30 นาทีหลังเนี่ยจะเปิดสายหื้อต้านตังหลาย เพราะว่าบ่เปิดมาสองสามศุกร์ละ เปิดหื้อใผได้อู้ได้จ๋าได้โทรหานะ บัดนี้วันนี้เปิดเต็มตี้ เปิดเต็มตี้ ก็ในก๋านจัดงานแต่ละตี้แต่ละแห่งเนี่ย มันจะบ่เหมือนกั๋นเน่อต้านตังหลาย ใผอยู่ใก้วัดใดอยู่อันใดก็ไปต๋ามนั้น เฮาต้องทับใจ๋ เฮามีหน้าตี้ไปทำบุญสุนตาน เปิ้นพิธีกรรมเปิ้นจะเยียะจะใดมันยังบ่เหมือนบ้านเฮา ก็ทำใจ๋ไปต๋ามนั้น เพราะว่าแต่ละตี้แต่ละแห่งนั้น บริบทกับภูมิสังคมมันบ่เหมือนกั๋น อย่าง อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ บ้านเฮาเกยใจ๊มะ บ่ากองไปบ้านเปิ้นใจ๊มิแหมเมาะ มันจะมิจะมะอะหยังก็จ้างมันเต๊อะ ขอมันเป๋นกำไหว้พระเจ้าเต๊อะ ใผจะบริหารจัดก๋านอะหยังจะใด เปิ้นจะเอามิ เปิ้นจะเอามะ อะหยังก็ว่ากั๋นไปต๋ามเรื่องต๋ามราว เขาก็เอาของเขานะเนาะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จากตางใดหา แม่ฟังอยู่เด้อ แม่พิสมัย นางแดง ห้างฉัตร ลำปาง ห้าง เจ้า ฉัตร ลำปาง ฟังจากไหนนี่ บุญญาวาสกา เจ้า บุญญาวาส ชัดเจนเลยเจ้า อ๋อ ยินดีเน้อ เจ้า เสียงตุ๊ลุงยังบ่ค่อยจะดีเท่านั้นเนาะ ยัง ยังเป๋นหวัด เนี่ย เป๋นหวัดอยู่ไหน ยังเป๋นหวัดเป๋นไออยู่ ถ้าโดนลมโดนแดดแต๊ก็บ่ได้ เออ เจ้า ดูแลสุขภาพด้วยนะเจ้า ยินดีเน้อ ขอบคุณมากๆ เจ้า เออ เออ เจ้า สาธุเจ้า ยินดี ยินดี เสียงมันจะเป๋นเอี้ย ต้านตังหลาย มันเป๋นคนแพ้ แพ้อากาศ อาตมาเนี่ย เฒ่ามา เฒ่ามาแพ้อากาศเนี่ย ดอกเก็ดถวากา ดอกหยังกาเนี่ย ถามว่าหอมก็หอม สักกำเดียวถ้าได้กลิ่นได้เรื่องเลย เป๋นหวัดเป๋นไอ บ่าเดี่ยวนี้ดอกจุ่มปี๋ซ้ำมาอยู่ฮิมกุฏินี่ เปิ้งคนเฒ่าคนแก่บ่หื้อปลูกใก้บ้านน่ะ ดอกจุ่มปี๋ ดอกจุ่มป๋า ดอกสะบันงา ดอกเก็ดถวาเนี่ย เปิ้นบ่หื้อปลูกใก้บ้าน แต่ว่า ถามว่า เปิ้นจะแบบบ่หื้อปลูกใก้บ้าน เปิ้นกั๋วว่า เวลาแม่มาร เวลาแม่มารมี แม่กำเดือนมีเนี่ย มันจะลำบาก ลำบาก ท่านปรเมศ ผมฮับตางนั้นบ่ได้เน้อ ต้องโทรเข้าเบอร์อย่างเดียว ฮับตางนั้นบ่ได้ อ้าว เจริญปอน สาเจ้า เจริญปอน เกสรนะเจ้า อำเภอเมืองปาน เจ้า เกสร อำเภอเมืองปาน เจ้า เออ ถึงจะเป๋นหวัดกั๋นยังแจ๋วอยู่เนาะ แต่ทำ มันจะดีเป๋นช่วงเป๋นช่วงน่ะ มันแพ้อากาศ เจ้า แพ้ไกสรดอกไม้ เออ ธูป เจ้า แพ้ดีกว่า แพ้ เออ เออ ของน้ำตึ้งก่อนลูก เออ เออ ยินดีเน้อ เจ้า กราบไหว้สาเจ้า ยินดี ยินดี เออ ท่านปรเมศ นิปุณะ เจ้าหลวงตังปั้วตังดอยหล่อ โทรเข้าไลน์ตะกี้ ผมฮับบ่ได้เน้อ เพราะว่ากำลังใจ๊เครื่องนั้นออกอากาศอยู่ ถ้าว่าจะมาหาก้าอย่างใดก้านี่ วันนี้เมื่องายนี่อยู่ วันนี้เมื่องายอยู่ แล้วก็เมื่อตอนมีงานอันอื่น ใผจะมาหามาได้เน้อวันนี้ วันพูกวันฮือนี่ 2-3 วันนี่ก็บ่ล่ำจะอยู่กั๋นละ มีก้างานหั้นหั้นนี่นี่ งานมีใค่ตึงวันเสาร์อาทิตย์ก็มีเนาะ ก่อน 8 โมงนี่หาอยู่ หลัง 8 โมงก็ออกไปละ หลายท่านมาบ่ปะ มาสระเก๊าดำหัว ก็ฝากครัวเอาไว้ตี้นั่งตี้เจ๊า ก็มาเถิงก็หันน้ำขมิ้นส้มป่อย ก็เอามือเข้าวักเข้าจุ่มลูบหัว ปั๋นศีลปั๋นปอนหื้อต้านตังหลายไปละเน้อ บ่ใจ้ว่ากูไปบ่ปะ ปะละหั้นเขาเอาไปหมดก็หายนะ บ่มีใผเอาไปนะ ตุ๊เจ้าเขาพระเณรเขาก็เอาวางไว้หื้อ ก็จะบอกว่า คนนั้นคนนี้มาสระเก๊าดำหัวเน้อ ก็ปั๋นปอนหื้อเปิ้น ตังตี้อยู่ตี้เจ๊า หื้อเป๋นไปต๋ามนั้น ก็ต้านตังหลายตี้จะโทรมาอู้มาจ๋า ส่วนตังนึ่งตังใด ตังฝางยังบ่ได้ยินสักรอบสักคนเต๊อะ เออ ตังฝาง เวียงป่าเป้า ป้อบุญธรรม ไปตังใดยะดักปิ้ง ก็ว่าสถานีวิทยุบ่ดี ห้วยตองสักก็บ่ดีซะบ่าเดี่ยวนะ แต่ว่าก็ยังดีตี้ว่าหลายสถานีตี้เปิ้นมาใหม่เนี่ย เปิ้นเกาะสัญญาณไปว่า เอ เอาไปโน่นไปนั่นไปนี่ เออ ต้านปรเมศว่าใดก็ครับ ส่งมาตังไลน์ มันก็จะหันตังไลน์ตังปู๊น หันบ่ได้ แต่ว่าตอบบ่ได้ อะหยังสักอย่างเนี่ย ผมก็ตอบออกอากาศเอี้ย เออ นิมนต์ ถ้าว่างนิมนต์ เออ นิมนต์ไปสืบโหราชะต๋า วันไหนวันใดก็จะโทรเข้ามาก็ได้นะครับ 0817964608 เออ โยมกนกพิษชัยนา เออ ส่งสติกเกอร์มาละ ผ่อต๋ามไลน์ เออ ส่งรูปมา ถ้าอย่าอ่านบ่ได้เต๊อะเน่อ อ่านบ่ได้เตื้อ เพราะมันเป๋นเครื่องเดียวกั๋นเนาะ นมัสก๋าน ตุ๊ลุงแดง เจริญพรโยม อนุโมทนาตวยกั๋นเน่อ กึ๊ดกิ๋นดาตานหลายอย่าง วันชัดเจนดีเนาะ ฟังจากห้วยงูใน อำเภอฝาง จังหวัดเชียงใหม่ โยมกนกจิตบอกว่าชัดเจนดี ก็ไปต๋ามนั้น ก็อนุโมทนากับหลายต้านเน่อ แล้วก็งานหล่อเตียนปี๋นี้ ก็รอก๋านประชุมคณะสงฆ์ในส่วนตี้เกี่ยวข้องก่อนว่า จะจัดในรูปแบบใด จัดวันไหนอย่างใด ก็จะได้ฟังหลวงปู่ดอยก่อนว่าจะดำเนินก๋านในส่วนตี้เกี่ยวข้องเจียใดแถมก่อน วันไหนอย่างใดกา ก็จะได้อู้ได้จ๋ากับต้านตังหลายได้ฮับทราบต่อไปเน่อ ก็เตรียมตั๋วกั๋นไว้ ว่าจะมีก๋านหล่อเตียนวัสสาตี้วัดแม่ฮ่องไคร้ ต๋ามดำริของคณะสงฆ์ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ปี๋ตี้แล้วได้ประชาสัมพันธ์ไปตี้วัดม่อนจอมพอว่า ปี๋นี้จะมาหล่อตี้เจียงใหม่ จะเป๋นวันใดเดือนใดนั้นก็เดี๋ยวรอฟังก๋านประชาสัมพันธ์ ก่อนตี้จะประชาสัมพันธ์เปิ้นก็จะได้ประชุมวางแผนกั๋นก่อนว่าจะเยียะเจียใดพ่อง อ้าว ใผจะโทรเข้ามาถามมาไถ่หยัง ปอมีเวลาแหมหน้อยนึ่งเน่อ 0817964608 ก็ทำบุญสุนตานกั๋นไปเน่อต้านตังหลาย ครูบาหลวงปู่ทอง หลวงปู่พระพรหมมงคล ก็ได้บอกหื้อเฮาต้านตังหลายว่า ก๋านเป๋นอยู่ของคนเฮาต้านตังหลายเนี่ย ถ้าบ่อดทนอะหยังแต๊ว่าเนี่ย มันอยู่บ่ได้ในยุคปัจจุบัน หลวงปู่จึงสอนลูกศิษย์ลูกหาว่า นิ่งได้ ทนได้ รอได้ ช้าได้ ดีได้ สิ่งตังหลายเหล่าเนี้ย มันเป๋นกำสอนตี้ลึกซึ้งลึกแลบว่า ก๋านนิ่งได้ ก๋านทนได้ ก๋านรอได้ ก๋านจ๊าได้ และมันจะได้ดีหรือดีได้น่ะ มันจะต้องใจ๊ความอดทนกั๋นนักกั๋นหนา แล้วก็ก๋านอดทนเนี่ย มันเป๋นก๋านสร้างปารมีธรรม เป๋นก๋านสร้างปารมีธรรมของเฮาต้านตังหลาย แล้วก็ทีนี้ว่า เอ๊ะ จะสร้างโดยวิธีใด เยียะอย่างใด ก็จะต้องอู้ต้องจ๋ากั๋น ต้องมาหารือกั๋นว่า เอ๊ะ ควรจะเยียะจาใด มันถึงจะเป๋นตี้ถูกต้องต๋ามตำนองกองธรรม ดังนั้นก็ มันก็จะมีความหมายตี้แตกต่างกั๋นว่าในด้านก๋านประพฤติปฏิบัตินั้น ดังนั้นก็หื้อเฮาต้านตังหลายเน่อ จ้วยกั๋นทะนุบำรุงพระพุทธศาสนาไป ได้ยินได้ฟังได้หันได้ฮู้ว่าวัดนั้นเป๋นจาอั้น วัดนี้เป๋นจาอี้ อันนั้นมันเป๋นเรื่องของคนอื่น เรื่องนอกตั๋วเฮาตึงหมด เฮาอยู่บ้านเฮา เฮาอยู่วัดเฮา เฮาอยู่ในท้องถิ่นท้องตี้เฮา เฮาก็บ่ได้เดือดร้อนในส่วนตี้เปิ้นเดือดร้อนกั๋น คือหมายความว่ามันบ่ได้กระทบหยังกับเฮาสักอย่าง อย่างเปิ้นเดือดร้อนกั๋นต๋ามจังหวัดชายแดนภาคใต้ว่า มันก็บ่เกี่ยวข้องกับเฮา เพราะเฮาอยู่ภาคเหนือ ก็ป่อยเปิ้นไป เขาจะฆ่ากั๋น เฮาหันแล้วก็ป๋งเหีย อันนั้นมันเป๋นกรรมของแต่ละคนแต่ละท่าน กรรมของคนเฮานี่มันจะบ่เหมือนกั๋น มันจะเป๋นไปต๋ามอัตภาพ ต๋ามวิบากตี้ได้สร้างได้หยังมา ดังนั้นก็หื้อเฮาต้านตังหลายอดเอา ก๋านอยู่ในโลกมนุษย์ตึงวันเนี่ย ต้องอาศัยขันติธรรม ขันติธรรม ถือปารมีธรรมถึงจะเกิด ในด้านขันติธรรมนั้นก็มีอย่างมีก๋านอดทน อดทนนี่นักตี้สุด อดทนสัปปะเนาะ อ้าว 2994 จากตังใดหา ไหว้สาเจ้า อ้าว เจริญปอนเน่อ ฟังจากตังใด จอมตอง เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ยินดีเน่อ แม่อ่อนเน่อ ยินดี ยินดี ฟังกุศลพระองค์นะ ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เจริญปอน ขอบคุณ ขอบคุณ อ้าว สายต่อไป เจริญปอน ไหว้ นมัสก๋านเจ้า เออ เจริญปอน ฟังจากตางใดฮะ บุญญาวาสเจ้า บุญญาวาส แม่ก็ไปฟังเลยนะ อ๋อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ ยินดีเน่อ ได้ไปดำหัว ดำหัวกลางอากาศนะเจ้า เออ บ่เป๋นหยัง เอากึ๊ดใจ๋ไปเติงเอา เจ้า สาธุ สาธุ เจ้า ยินดี ยินดี เจ้า 0817964608 ยังเหลือแถม 10 กว่านาที ใผจะโทรมาอู้มาจ๋า มาถามมาไถ่ มารายงานผลก๋านฮับฟังว่าฟังจากตางใดเป๋นจาใดพ่อง อากาศดินฟ้าอากาศเป๋นจาใด ข่าวกรมอุตุเปิ้นว่าฝนจะตก ฝนจะตก ฝนจะตกวันพูกวันฮือนี้ ต้านปรเมศ บ่สามารถจะฮับสายได้เน่อ เพราะเอาเครื่องนี้ออกอากาศอยู่เนาะ ถ้าต้านปรเมศฟังอยู่ก็ ฟังสถานีวิทยุอยู่ก็ เดี๋ยวโทรมาก็ได้ ถ้าบ่อย่างใดก็เดี๋ยวผมจะโทรปิ๊กไป หันโทรมาสองสามเตื้อ คงบ่มีเบอร์โทร แล้วก็บ่ได้ฟังวิทยุตวยเนาะ ก็เดี๋ยวจะเอิ้นจะจ๋าไปเน่อ ก็ 0817964608 จะอู้จะจ๋าจะอะหยังก็เจิญจวนต้านตังหลายเน่อ ก็ฟังหลายต๋นหลายองค์เนาะ ต้านตังหลาย ฟังไป ฟังไปใจ้ๆ ฮับฟังกู้ต๋นกู้องค์ บางพ่องก็ลุกตั้งแต่ตี 3 มาละ ฟังตุ๊เจ้าแต่ละต๋นแต่ละองค์ สาระประโยชน์ตี้ได้จากก๋านฟังเนี่ย ถ้าเฮาฟังโดยดี มันตึงได้ปั๋ญญา ต้านตังหลาย บ่ได้นักก็ได้น้อย ในก๋านฮับฟังนี่นะ เพราะว่าก๋านฟังเนี่ย มันจะฟังสืบๆ กั๋นมา โบราณอาจ๋ารย์เฮาต้านตังหลายเนี่ย ก็ฟังจากก๋านได้ปฏิบัติสืบๆ ต๋ามๆ กั๋นมาตึงวันเนี่ย ก็เพราะว่าก๋านฟัง ฟังจากคนโน้นคนนั้นคนนี้ แต่ก่อนมันบ่มีก๋านบันทึกเสียงหรอก มันบ่มีเครื่องบันทึกเสียงส่วนนึ่ง แล้วก็บ่มีก๋านขีดก๋านเขียน บ่มีตั๋วหนังสือเป๋นของตั๋วเก่า มายุคหลังนี่บ่ดาย มันสบาย เฮาจะได้หันว่า เออ คนเฮาต้านตังหลายเนี่ย มันจะสบายขึ้น สบายขึ้น หลายต้านก็ บ่าเดี่ยวนี้ตี้ฟังอยู่เนี่ยคือหูติ๊บละ ต้านตังหลาย หูติ๊บ ถ้าเฮาผ่อตางไลฟ์สด อันนั้นก็ได้ตึงต๋าติ๊บ ได้ตึงหูติ๊บ ตี้บัณฑิตนักปราชญ์ตังหลายว่า หูติ๊บต๋าติ๊บจะเกิดมีปายหน้าเนี่ย มาได้ยุคบ่าเดี่ยวเนี่ย ต้านตังหลาย ได้ยุคบ่าเดี่ยวเนี่ย แต่ก่อนนี้ โอ้ ญาติปี้น้องเสีย ญาติแถมคนอยู่เมืองฝางนี่นะ ต้องเตียวตางไปบอกโลด เพื่อเผามา เออ บ่มีละ คนนั้นก่ำลังไปเถิงเมืองฝางอยู่ ใจ๊เวลาเตียวตางเมิน ขึ้นรถก็เหมือนกั๋น ใจ๊เวลาหลายชั่วโมง จะไปบอกหื้อญาติปี้น้องอยู่ตางป่าเมี่ยงแสงดงเนี่ย โอ้ กว่ารถจะออกแต่ละคัน สมัยนี้บ่ต้องละ เออ บ่ต้องละ มันมีหูติ๊บต๋าติ๊บละ เพียงแต่ว่าคนเฒ่าบ่สบายแก่นะ อี่ป้อถ้าบ่ไหวแล้วเฮ้ย จะได้หื้อลุงลงมาผ่อกั๋นเลย เออ มันจะโวย ไอ้หลายต้านหลายคนก็อู้กั๋นว่า คนเฒ่าคนแก่ก็อู้กั๋นว่า ถ้าอย่าบ่าผดวันนี้แล้วนะ อย่างใดบ่ฮู้นี่ เอามาผ่อมาจ๋า มาผ่อกอยกั๋นกำเน่อ เขาก็จะลงมาผ่อมากอยกั๋น อันนี้นี่คือหูติ๊บต๋าติ๊บ มันเกิดกับยุคกับสมัยเฮาละ ก็ใจ๊หูติ๊บต๋าติ๊บหื้อเป๋นประโยชน์ต่อสังคมส่วนรวม ถ้าใจ๊ไปในตางตี้ผิดนี่ก็นักแก่อยู่เหมือนกั๋นเน่อต้านตังหลาย ดังนั้นเปิ้นหื้อใจ๊ในตางตี้ถูกต้องต่อไปแถม ก็น้อมเอิ้นเจิญจวนต้านตังหลายเน่อ ไปฮ่วมทำบุญสุนตานงานประเพณีสรงน้ำพระธาตุของแต่ละวัดแต่ละวาตี้เปิ้นประชาสัมพันธ์กั๋นไปตางสถานีวิทยุ แล้วก็ตางเครื่องขยายเสียงก็ดี ได้ยินได้ฟังได้ฮับก๋านประชาสัมพันธ์เป๋นเอกสาร เป๋นซองก็ดี เป๋นเอกสารก็ดี ก็หื้อไปฮ่วมทำบุญสุนตานกั๋น ถ้าใจ๋เฮ่งทำเนี่ย เฮาต้านตังหลายเนี่ย เพราะว่า ถ้าเปรียบเหมือนเจื้อกเนี่ย มันมีอยู่สี่เกี่ยวด้วยกั๋น ศรัทธาตังหลาย สี่เกี่ยวนี่ มันปุดไปละสามเกี่ยวนะ เฮาต้านตังหลาย เหลือแหมเกี่ยวเดียว เหลือแหมเกี่ยวเดียว เมื่อเฮาฮู้ว่ามันเหลือแหมเกี่ยวเดียว ขัดใจ๋เร่งรีบในก๋านทำคุณงามความดี ทำประโยชน์หื้อสังคม บ่ว่าจะเป๋นส่วนรวม บ่ว่าจะเป๋นส่วนตี้เกี่ยวข้องตึงหมดอี้เต๊อะ เจื้อกสี่เกี่ยวนี่มีหยังพ่อง มีเกิด มีแก่ มีเจ็บ และมีต๋าย เฮาต้านตังหลายเนี่ย เกิดก็เกิดมาละ แก่ก็แก่มาละ เจ็บก็เจ็บมาละ จะว่าบ่เจ็บตึงบ่ได้ ลุกก็โอย นั่งก็โอย จะไปไหนแต่ละครั้งแต่ละทีนี่แม่เอ๋ย นั่งกับปื้นแล้วจะลุกกำนี่ใจ๊พื้นตี้เป๋น 3 เมตร จึงจะลุกได้นะ อันนี้เกิด แก่ เจ็บ เฮาต้านตังหลายประสบมาหมดละ เหลืออันเดียวคือต๋าย เฮาตึงฮู้ว่ามันตึงจะต๋ายอะ คนเฮาอะ แล้วเยียะอะ ขัดใจ๋เร่งรีบทำคุณงามความดีหื้อกับตั๋ว ใผใค่กิ๋นหยังขัดใจ๋กิ๋น แปงก็ซื้อกิ๋น ถูกก็ซื้อกิ๋น ใค่ตานหยังก็ขัดใจ๋ตาน ตานเมื่อจิตยังดังสาบ กิ๋นได้ไปได้เนี่ย ตานนักตานน้อยเปิ้นว่าหรอก บ่จ๋ำเป๋นต้องเอาสตางค์ใส่ซองเป๋นหมื่นเป๋นแสนแล้วไปตาน ทำอภัยตานก็ได้ โอ้ หันนกมาเอาหน่วยบักกล้วยเตดก็ดี อะหยังก็ดีตี้เฮาปลูกไว้ในสวนนะ กั๋วมันกิ๋น โอ้ มันยังบ่เอาไว้ เฮาจะมาจะกิ๋น นกมากิ๋นเนี่ยนะ จะมาเด้อเฮ้ย ของกิ๋นมัน อภัยทานมันเนี่ย มันก็ได้บุญได้กุศลละ เพราะฉะนั้น เมื่อกึ๊ดกิ๋นดาตานได้ขัดใจ๋ไปด้วยตั๋วเก่า ถ้าเป๋นผู้ป่วยภาวะพึ่งพิง คือว่าต้องเปิ้งคนอื่นน่ะ ขอเปียน้ำมาหื้อกูกำมา ขอน้ำมาหื้ออี่แม่กำมา อยากกิ๋นข้าวเฮ้ย ขอดาข้าวหื้อกำมา ขอเปลี่ยนผ้าหื้อกำมา หมู่นี้เป๋นภาวะพึ่งพิง ภาษาหมอเปิ้นว่าอันผู้ป่วยภาวะพึ่งพิง อะอย่างติดเตียงนั้นบางรายอู้ได้ อู้ได้หมด แต่ลุกไปหยังบ่ได้ ลุกคนเดียวก็บ่ได้ ต้องเปิ้งคนอื่น สุมาเต๊อะ จะขี้จะเยี่ยวก็เปิ้งคนอื่นอยู่ อันนี้นี่เป๋นภาวะติดเตียง ผู้ป่วยภาวะติดเตียง บางคนนี่ก็บ่ปากบ่จ๋าหยัง อู้ก็บ่ได้ เหลือกะต๋าใสมับมามับ บางคนหลับหูหลับต๋าอยู่วันค่ำคืนฮุ่ง อันนี้คือผู้ป่วยติดเตียง เฮาจิตยังดังสาบอยู่ กิ๋นได้ไปได้ ขัดใจ๋ไป กึ๊ดกิ๋นดาตาน ถ้าเป๋นผู้ป่วยตึงสองสามอย่างนี้จะลำบาก ลำบากในก๋านกึ๊ดล้ำต๋ำสร้าง ในก๋านทำบุญสุนตาน สมมุติว่าเฮามีเงินสัก 3,000 เฮาใค่ทำบุญ ได้ยินเปิ้นอู้เปิ้นจ๋า เปิ้นโฆษณาโน่นนั่นนี่ เฮาจะต้องฝากคนอื่นไปนะ ตางนี่ ขอใส่ซองแล้วขอเขียนหื้อกำ แล้วขอเอาไปตานหื้อกำเน่อ มันจะต้องฝากคนอื่น แล้วก็คนอื่นจะเอาไปเถิงบ่เถิง แล้วจะทำหื้อเฮาสงสัยอะ แล้วเป๋นบาปกับตั๋วเก่าแถม ดังนั้น กิ๋นได้ขัดใจ๋กิ๋น แปงจากมัน อันใดบ่เกยกิ๋น สีท่ามันจะลำบ่ ซื้อกิ๋น อันใดบ่เกยกิ๋น สีท่ามันจะลำบ่ บ่กองกิ๋นแล้วแม่ เฮ้ย ลมจะโละ ผืดคอเจ้าๆ นี่นะ อันนั้นก็บ่ถ้าซื้อกิ๋นแถมซ้ำอะ อันใดตี้กิ๋นแล้วมันลำ มันอร่อย มันดีกับสุขภาพ ถูกลมเฮาเนี่ย ก็ซื้อกิ๋นแถม ซื้อกิ๋นแถม แปงก็ซื้อกิ๋น ถูกก็ซื้อกิ๋น อย่างบ่าเดี่ยวเนี่ย เห็ดถอบก่ำลังออก เห็ดถอบตางใต้นี่ก่ำลังออกบ้านเปิ้น บ้านเฮานี่บ่ออกเตื้อ ตี้เขาเอามาขายเต็มโน่นนั่นนี่นะ ตี้มัน เปิ้นเกยขายนะ มันบ่ใจ้ของบ้านเฮา มันเป๋นของตี้อื่น เขาเอามานั่งขาย อาศัยสถานตี้ บ้านเฮาบ่ดาย มาขาย ของบ้านเฮานี่มันยังบ่ออกเตื้อ แค่บิดแล้วเอามาดมก็ตึงฮู้ว่าเป๋นเห็ดถอบมาจากดินตี้ไหนนี่นะ คนตี้เกยกิ๋นนะ คนตี้เกยกิ๋น คนตี้เกยเซาะมันซ้ำฮ้าย มันก้ามันสาบกิ๋นดิน อายดินก็ตึงฮู้ อันนี้มาจากม่อนใดเนี่ย อันนี้มาจากแพะตางใดนี่นะ เขาจะฮู้ทันทีเลยว่าได้มาจากแพะไหน ได้นักได้น้อยแล้วมันออกยามใดนะ มันจะออกจากดอยใดก็ต๋าม ออกจากตี้ไหนก็ต๋าม ถ้าเปิงใจ๋ใค่กิ๋นนะ ลิตร 400 ก็หื้อซื้อกิ๋น ถ้าเปิงใจ๋จะกิ๋นนี่นะ วันหน้าถ้าเฮาเยียะหยังบ่ได้ละ ลิตร 3 บาท ก็ตึงบ่ได้กิ๋น เพราะว่ามันบ่มีใผจะเยียะจะทำหื้อ กว่าจะได้กิ๋นแต่ละอย่างนี่ โอ้ มันจะต้อง ใจ๊เวลาปอสมควร บ่ใจ้ว่ามันจะมีขายทุกเทศกาล ทุกหน้า ทุกเทศกาล อย่างบ่าเต้าบ่าเดี่ยวเนี่ย ผลไม้ต๋ามฤดูกาลน่ะ มีบ่าเต้า บ่านัด บ่าเขียวหวาน สามอย่างเนี่ย ต๋ามฤดูกาล แต่ก่อนนี้มันจะได้กิ๋นก็ยามโน่นนั่นนี่ บ่าเดี่ยวนี้มีกู้วันน่ะ กู้ยาม กู้ฤดูอะ ผลไม้ต๋ามฤดูกาลเนี่ย บ่าเขียวหวาน บ่านัด บ่าเต้าเนี่ย มีกู้ตี้กู้ตาง บ่ว่าจะเป๋นเปิ้นอบรมสัมมนาประชุมอะหยัง มันก็จะมีอาหารหมู่เนี้ย หน่วยไม้หมู่เนี้ยขาย เมื่อเฮาฮู้ว่ามันมีขายน่ะ อยากอะหยัง หน้าใดก็ต๋าม เข้าใจ๋ซื้อกิ๋น ใค่ไปตานไหนก็เข้าใจ๋ไป เมื่อไปได้นี่ ถ้าว่ามันหมดตึงสี่เกี่ยวแล้วนะ เกิดแก่เจ็บต๋ายเนี่ย หมดตึงสี่เกี่ยวนะ เฮาเยียะหยังบ่ได้สักอย่างเนี่ย ต้องรอส่วนบุญจากญาติปี้น้องตี้เปิ้นจะอุทิศถวายไปหื้อ นี่เป๋นหลักในตางพระพุทธศาสนาของเฮา เพราะว่าในโลกของวิญญาณน่ะ มันมีก๋านก๊าขายลายล่องต้องบ้านเตียวเมือง บ่ใจ้ว่าเอาสตางค์ใส่ถุงเสื้อ อี่ป้อ อันนี้ถ้ามันอยากกิ๋นหยังก็หื้ออี่ป้อซื้อกิ๋นเนี่ยนะ มันบ่มีขายอะ มันจะไปซื้อได้จั่งใด สตางค์เป๋นล้านก็ได้ เอาใส่ถุงเสื้อหื้อ กำเดียวเขาก็เอาออกเนี่ย เอามึง 3,000 ของกู 5,000 นะ จ๋ำใผของมันเน่อ อี้นะ ยังบ่ถอดจิต แต่ก็เอาใผของมันออกไปอะ อันนี้มันเป๋นกุศโลบายบ่ได้ ดังนั้น ถ้าใจ๋กึ๊ดกิ๋นดาตานคนเดียวใผคนเดียวมัน เมื่อมีโอกาส ฮอมนักฮอมน้อยเปิ้นก็ตึงบ่ว่า บ่ได้ไปด้วยตั๋วเก่าก็ฝากเปิ้นไป โอ้ ไปก็บ่ได้ สตางค์ก็บ่มีนะ ยกมือสาธุตวยเปิ้น ขออนุโมทนาในบุญในกุศลตี้เปิ้นทำกั๋นเน่อ อย่างอาตมาภาพก็ตึงวันเนี่ย ต้านพระมหาสมชาติ ชาตปัญโญเนี่ย เปิ้นเตียวธุดงค์ เปื้อจะฮับบริจาคเงินจากต้านตังหลาย เอาไปจ้วยเหลือเกื้อกูลโฮงเฮียน โฮงเฮียนบ้านทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปางเนี่ย ซึ่งเป๋นโฮงเฮียนบ้านเกิดเปิ้นน่ะ จ้วยพยุง เอาเงินตังหลายเหล่านั้นไปพัฒนาโฮงเฮียนพ่อง เอาจ้างครูมาสอนพ่อง เพราะว่าตางราชก๋านนี่เปิ้นบ่หื้อ พอเฮาบอกไปว่ามันบ่มีครู ครูบ่ปอ เปิ้นก็บอกว่าขอขึ้นมา พอขอขึ้นไป เปิ้นก็บอกว่านักเรียนบ่ปอ บ่ปอต๋ามระเบียบ เปิ้นก็เลยบ่หื้อ มันก็อย่างเดียวกั๋นกับเฮาขอสตางค์ป้อเมียมาแป๋งเฮือนเนี่ย ขอไปบ่ได้ก็บ่ได้สักเตื้อนะ เพราะว่าเฮายังบ่ได้เซาะเสาเซาะอะหยังสักอย่างเตื้อ ถ้าเฮามีเสามีหยังพ่อง มันก็จะต้องจ้วยเหลือตั๋วเอง ต้านมหาสมชาติก็จ้วยเหลือโฮงเฮียนมาโดยตลอด หลายต้านหลายต๋นหลายองค์ ครูบาอาจ๋ารย์ตี้ฟังรายก๋านนี้อยู่ก็ดี บ่ได้ฟังก็ดีเนี่ย ต่างต๋นก็ต่างทำหน้าตี้ในส่วนตี้ตั๋วเก่าถนัด จ้วยแป๋งหั้นแป๋งนี่ แป๋งวัดแป๋งวา แป๋งอนามัย แป๋งโฮงเฮียน โฮงเฮียนตึงในระบบ ตึงนอกระบบ จ้วยผ่อจ้วยกอย แป๋งบ้านคนตุ๊กข์ยากไร้ตี้บ่มีเฮือนอยู่ แต่มีก้าตี้ บางคนตี้ก็บ่มี เฮือนก็บ่มี มีก้าทะเบียนบ้าน ก็จะต้องมาอาศัยในส่วนตี้เกี่ยวข้องได้จ้วยเหลือเฟือฟายกั๋น เอาละ วันนี้ได้ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋าน 2 ชั่วโมงรวด หื้อต้านตังหลายได้ฟังอย่างจุใจ๋ ฟังธรรมเทศนาทำนองร้อยแก้ว เรื่องสุจวรรณะพญางัวเขาคำ ผูก 11 ผูก 12 เสี้ยงไปหมดและ ธรรมกัปนี้ก็จะขึ้นกัปใหม่ในวันศุกร์หน้า ก็ขออำนวยอวยปอนหื้อต้านผู้ฟังตังหลายตี้มีอุตสาหะวิริยะฟังมาตั้งแต่ตี 5 จ๋นเถิงบัดเดี่ยวนี้ 7 โมงเมื่อเจ๊า ได้มีสรีตีฆา มีอายุมั่นยืนยาว ได้ 120 ขวบเข้าพระวัสสา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุต๋นจุองค์จุผู้จุคนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง